របបហ៊ុនម៉ាណែតបានកាន់អំណាចចំនួន1ខែមួយខែជាងអីបាទហើយឃើញមន្ត្រីរបស់ហ៊ុនម៉ាណែតជាច្រើនកំពុងតែអួតអំពីសេដ្ឋកិច្ចរបស់ខ្លួនរហូតដល់អះអាងថាកម្ពុជាយើងមានការងាររហូតដល់ 99% បាទប៉ុន្តែថ្មីថ្មីនេះខ្ញុំបានយ៉ាត់ក្រុមបានឮព័ត៌មានថៃមកថាឮថាប្រទេសកម្ពុជាអួតខ្លួនថាកម្ពុជានឹងមានការងាររហូតដល់ 99% ប៉ុន្តែបណ្ដោយឲ្យពលករចំណាក់ស្រុកចូលទៅដល់ចូលទៅប្រទេសថៃដោយខុសច្បាប់ហើយថ្មីថ្មីនេះឃើញថាថៃចាប់បានពលករខ្មែរឆ្លងដែនខុសច្បាប់ជាច្រើនគឺធ្វើឲ្យអាម៉ាស់ដល់របបហ៊ុនម៉ាណែតអួតក្តែងក្តែងបាទហើយតើមិនគួរណាមានមេបឹកនាំបែបនេះហើយមិនចេះអួតហើយមិនចេះខ្មាស់គេបាទអញ្ចឹងថ្ងៃនេះខ្ញុំសូមជូនប្រធានបទនេះជូនទៅដល់បងទី2ហើយសិទ្ធិបឋមសូមឲ្យបងបង្ហាញនៅប្រវត្តិរូបហើយនឹងឈ្មោះដើម្បីសួរសុខទុក្ខដល់បងប្អូនជនជាតិបាទសូមគោរពជ្រាបបងញ៉ែភាពបាទបាទបាទសូមជម្រាបបងប្អូនដល់គ្នាបងប្អូនប្រជាប្រដ្ឋទាំងអស់ដែលបានតាមដានមើលលើទំព័រសេនអភីអាមេរិកថ្ងៃនេះបាទនឹងខ្ញុំមានអីផ្លែទេដដែលដដែលទេបងប្អូនក៏បានជមុកញយទៅហើយដែរបាទគឺខ្ញុំរស់នៅក្នុងខេត្តអាល់បឺតាទីក្រុងអេមន្តុនបាទប្រទេសកាណាដាបាទហើយខែនេះគឺកើតទៅយើងនៅថ្ងៃទី22ខែកញ្ញាបាទហើយអាកាសធាតុកាលរបស់ខ្ញុំបាទសុខសប្បាយធម្មតាទេហើយអាកាសធាតុក៏មិនទាន់ជាត្រជាក់ណាស់ដែរបាទមិនកំពុងចាប់ដើមហើយបាទប៉ុន្តែបាទអ្វីគ្រប់យ៉ាងគឺនៅល្អបាទនឹងមិនអត់អីកើតអត់មានអីអ្វីជាមានការប្រែប្រួលធំនោះយ៉ាងនេះបាទអញ្ចឹងសូមអរគុណបាទមានបណ្ដឹងជូនជូនបងបាទសូមអរគុណបងញ៉ែភិបហើយខ្ញុំជម្រាបសួរដល់បងសម្រាប់ហើយភ្ជាប់ជាមួយនឹងប្រធានបទទាំងនោះមុនបងអាចណែនាំខ្លួនហើយចូលប្រធានបទម្ដងបាទឲ្យជាប់គ្នាម្ដងហើយខ្ញុំចាំជួយបងចេះដោយសារអីដោយសារយើងធម្មតាដូចជាប្រទេសទីផ្សេងផ្សេងពេលដែលប្រជាពលរដ្ឋគេជួបវិបត្តិសេដ្ឋកិច្ចគឺគេតែងតែផ្ដល់ជាដូចគឺដែលដូចលឺដែលខ្លួនខ្លាំងមែនបាទសូមប្រហែលជាបងអាចបិទសលេងសិនបាទបងជួយបិទសលេងបិទមយុទ្ធបាទបាទអរគុណបាទអញ្ចឹងខ្ញុំចង់ឲ្យបងបង្ហាញពីសុខទុក្ខហើយនឹងចូលប្រធានបទយើងតែម្ដងបាទកុំឲ្យខាត់ពេលវេលាយូរបងប្អូនយើងកំពុងតែរងចាំដោយសារយើងមានបាតកម្មដ៏ធំដ៏សម្បើមហើយពេញប្រជាពលរដ្ឋយើងទៅចូលរួមច្រើនទេនៅក្នុងការសកម្មជាតិអញ្ចឹងដោយសារអញ្ចឹងដល់ខ្ញុំលើកប្រធានបទអញ្ចឹងពាក់ព័ន្ធនឹងប្រទេសមិនថាប្រទេសថៃមិនថាប្រទេសនៅលើโลกនេះទេពេលដែលគេជួបវិបត្តិគេតែងតែផ្ដល់កញ្ចប់ថវិកាឬក៏គេកាត់បន្ថយពន្ធមិនចឹងកាត់បន្ថយពន្ធពីប្រជាពលរដ្ឋគេផ្ដល់ថវិកាទៅដល់ក្រុមហ៊ុនឯកជនឬក៏សហគ្រាសខ្នាតតូចខ្នាតអីដែលចង់ដួលរលំនឹងគេតែងតែផ្ដល់កញ្ចប់ថវិកាឲ្យសហគ្រាសឬក៏ការរកស៊ីរបស់ប្រជាពលរដ្ឋខ្នាតតូចនឹងឲ្យមានចលនាឲ្យមានសកម្មភាពធ្វើកុំឲ្យដួលដើម្បីឲ្យប្រជាពលរដ្ឋគេមានការងារធ្វើប៉ុន្តែយើងផ្ទុយមកកលេចមើលប្រទេសកម្ពុជាគឺដឹកនាំផ្ទុយពីគេពេលដែលប្រជាពលរដ្ឋកំពុងជួបវិបត្តិសេដ្ឋកិច្ចវាបែរទៅជារបបពន្ធម្នាក់នឹងតម្លើងពន្ធទៅប្រជាពលរដ្ឋវិញបាទតម្លើងពន្ធជាទ្វេជាពីរអាពន្ធមួយភាគនឹងគឺយកដោយលួចលាក់ហើយយកដោយមិនប៉ះប្រជាជនទេដោយនឹងឡានទាំងឡានទាំងអីហ្នឹងធម្មតាវាប្រកបពន្ធនៅក្នុងហ្នឹងឯងប៉ុន្តែរបបហ៊ុនសែនហ្នឹងក៏អត់របបហ៊ុនសែននិងរបបហ៊ុនម៉ាណែតនេះគឺអត់ប្រាប់ប្រជាពលរដ្ឋថាអូឡានមួយត្រូវបង់ពន្ធប្រមាណជូនរដ្ឋអីប្រមាណជូនរដ្ឋអត់ប្រកាសជាសាធារណៈទេប៉ុន្តែដល់ពេលឥឡូវនេះគឺចាប់ដើមយកពន្ធពីរដងនិយាយចំទៅយកពន្ធពីឡានពីអីលួចលាក់ម្ដងហើយឥឡូវនេះយកពន្ធជាបង្ហាញជារូបរាងមួយទៀតដូចជាបញ្ហាតម្លើងពន្ធយកពន្ធភាគរយពីធនាគារបងប្អូនទៅខ្ចីធនាគារអាធនាគារនឹងយកការមកជន់ហើយវាបែរទៅជារដ្ឋាភិបាលនឹងយកភាគរយពីបងប្អូនដែលខ្ចីលុយនឹងមកជន់ទៀតឥឡូវខ្ញុំចង់ឲ្យបងវិភាគចំណុចនេះតើត្រឹមត្រូវទេការដឹកនាំបែបនឹងប្រទេសបែបនឹងបាទសូមអរគុណបាទសូមជម្រាបសួរលោកញ៉ាំរំលោកញ៉ាំភាពហើយជាប្រធានខ្ញុំកណ្ណាខ្ញុំបាទឈឹមសម្រាប់បាទរស់នៅក្នុងប្រទេសកាណាដាថ្ងៃនេះយើងជួបសិទ្ធិអ្នកកាណាដាទាំងអស់ហើយសហរដ្ឋអាមេរិកហើយគេមានញឹកនឹងធ្វើបាតកម្មបាទហើយថ្ងៃនេះគឺអត់ថ្ងៃវិញខ្ញុំទេប៉ុន្តែដឹងថាគេធ្វើបាតកម្មហើយក៏ខ្ញុំចូលខ្លួនមកដោយសារសំណពោះបាទអញ្ចឹងជាប្រធានសូមរដ្ឋបាលគុំប្រសងជាទីស្ការៈសូមជម្រាបសួរបងប្អូនជនជាតិពីចម្ងាយដោយសក្តីគ្រប់បាទបាទសំណួររបស់លោកយ៉ាត់រំបាទមានសារៈសំខាន់ណាស់បាទនៅក្នុងនាពេលបច្ចុប្បន្ននេះបាទយើងឃើញថារដ្ឋាភិបាលខ្មែរយើងរដ្ឋបាលដឹកនាំដោយលោកហ៊ុនម៉ាណែតហ្នឹងយើងឃើញថាចាប់ផ្ដើមមកគឺរឹតបន្តឹងតែម្ដងបាទរឹតបន្តឹងតែម្ដងបើយើងប្រៀបធៀបទៅនឹងប្រទេសថៃដោយលោកយ៉ាត់ព្រំថាអញ្ចឹងគឺគេឡើងមកថ្មីថ្មីហ្នឹងគេឲ្យលុយទៅដល់ប្រជាពលរដ្ឋទៅទៀតហើយគេមិនឲ្យបង់ពន្ធបង់អីឯណាជួយរយៈពេល2ឆ្នាំទៀតរបស់ខ្ញុំស្ដាប់ព័ត៌មានទៅបាទអើនៅស្រុកខ្មែរយើងបើសិនណារដ្ឋបាលរបស់លោកហ៊ុនម៉ាណែតហ្នឹងអត់យកពន្ធអត់បកើតពន្ធទេគឺផែជា
ตมุกอรุติบัตรคือยังดังนั้นเคยรงจักสักเรียยังไม่ใช่รงจักวิศนพรกัดเด่นคือกิดดอกจึงมีสกไม้ตัดด่านเอาปฏิบังกลับได้ตัดด่านเอาขนมปฏิยุนจะดาวนั้นก็ท้าพี่ว่าอ๋อมันถึงมุ่งทุ่มให้บัตรให้จังท้ายคือรัฐบาลนั้นดักยายเหมือนเต้นนะดักยายเหมือนเต้นอาจารย์คือคอมพลังดักโยปุ่นยังเคยท้ากิดดักกำหนดทางโยปุ่นตั้งปีจีบกอลุ่ยโดตัวตายไอ้บัตรกาโยปุ่นนั้นเวียจะเรื่องมวยช่วยตอนรัฐบาลช่วยตอนเลือดทำปีบาลเม่นคือมันอาทำเหมือนโย่ปัญหาต่างๆการนี่คือยังเหมือนเราโย่ที่บัตรอ่อนงานการเงินเบอร์หายตึมกราวกลางตึมเงือบอีกโควิดติดบัตรอาจารย์คือกาโย่ระเบียบนี่คือโดยโย่โดยสำหรับขมายจังบัตรไอ้สำหรับกุรักขมายจังบอกเอาไว้ได้สำคัญบอกติดเลยทราบบองยัยโจจำเลยอย่างจ้องไอ้บองผังฮางติดเมื่อตาประเทศแคนาดาเป็นอะไรยังอัดการเงินเธอตารอดกี่โย่ปนกี่ยังที่บัตรมายังในใจปีประเทศแคนาดาบาทมายังอัดการเงินเพื่อเวียดเรื่องมวยสิบาทยังอัดการเงินเพื่อโดยทายังมีปัญหาไอ้ยังทุกปีการเงี้ยที่หาแต่เลี้ยออฟไอ้กี่ไปทุกการเงี้ยไอ้ยังไอ้เต้าสมลอยรอดบานสมลอยรอดนั่นมันในท่าสมลอยได้ยังชอบเธอการเงี้ยนั่นตอบพลายต้องเกี่ยวเอามาไว้บาทสันดายังชุบโดยทายชุบโดยจัดไอ้ให้ยังตัวรัวการเงี้ยมันตอนมันเฟ้อยังตัดเกี่ยวกับต้องการกิ๊กเราจะช่วยได้บาทกิ๊กเราช่วยได้แต่เรื่องตะเรื่องป่วนยังบังธรรมดาได้บาทบรรดาเรื่องห้าหกจบเรื่องไอ้เซ็งเซ็งยังบาทสันยังคลายจุดแจ๊กกิ๊กช่วยยังได้เป็นนายยังอาการเงียบเท่านั้นเป็นนายยังมีการเงียบเท่ายังเรียกาแต่ออกจากบินต้องเวียดคอฟฟี่นอสกมายังนอสกมายังการนายังอาการเงียบเท่ามีเนี่ยนาที่ช่วยใช่บ้างคือบ่มีได้ลุ่ยได้เดาบ่มีเสียลุ่ยเดาให้ลุ่ยโกลุ่ยกับใบเยอะต่อบ่มีบ้างสนาอัดมีเจ็ดมีแต่ดาความพังตะรัวการเงียบบ้างอาการเงียบเท่ามีไอ้แถวปีสมเตียนที่อันนั้นยังเมื่อเคยเอาแจกใส่ต้องให้สุธาแฮตไอ้บ้านเจียรถบ้านหรือว่าโลกคนเหมือนนั้นขันลางเพลียมส่งเริงปวนอ่อยช่วยปลาเหมือนโตช่วยไอ้หลังวิ่งทำไมนั่งบ้านย่อมเคยจะน้อยนั่งค่ะเธอนั่งเบียร์ทำเท่าไหร่บ้านปั้นแต่เธอไอ้ฟรีก็มันเท่าอยู่เลยด้วยบ้านแต่การนัดเฟอร์ต่างเงินบ้านกับเฟอร์การกรีหมือนโตเฟอร์บ้านแบบบ่อนั่งการนัดยังเฟอร์ตั้งเบียร์ตั้งค่ะเนี่ยนาแต่เดียร์แบบบ่อเนี่ยนาเราเดียร์แบบบ่อบ้านเดิมไม่เอาเงินสะบัดเพียบเบียร์เอาเงินทำเท่าไหร่ปั้นแต่ยังมันเท่าอยู่เลยด้วยบ้านยังแบบความเฟอร์ของเป็นนั่งยังอันเท่าอยู่เลยด้วยคือปั้นแต่เฟอร์เอาโดยเหมือนเป็นใครบ้านเบียร์เต้านั่งสเปียกาปัจจุบันเฮ้ยเวียช่วยกัดมันท้อยคุณสนาจราเจ้าอ่ะนั่งบ่ยังมือตกตรงสถานเพียบหนึ่งปัญจประชาชนเธออยู่เลยเต้เวียอัดเต้าตัวสอบบ่รออัดเงินการเงินเพื่อของยื่นความในมือตามบันดาลเฟซบุ๊กยื่นมือตามบันดาลนกตีฟซามเซ็งเซ็งคือท่ามนุษย์งัดถึงงุ้มอัดเงินมนุษย์ดาวนกตีฟซามเต้บ้านไอ้จังการเงี้ยสุดท่าเงินการเงี้ยเต้ให้เงินการเงี้ยหดอัดเต้าสมบูรณ์จอดเกียงนั่นเต้บ้านอัดอันนี้จะเรื่องพูดโพดอ๋อบ้านจะเรื่องพูดโพดอ๋อให้ตู้เล่ย์โดยจะจิตพีตู้เล่ย์ลุยนกรัฐบาลนกสกมายนั่นคือรายการตัวเบิกใบรายการตัวองค์การไอ้จำนวนไอ้มันแมนจะเรื่องปิดบ้านปู่กลุ่มในปู่ดักกาที่อัดได้ปรับจำนวนเลยเปิดประกอบได้บ้านคือกากระหอกกาผุดโพบัสนามเมียนแมนมันเมนทารัฐบาลบาลูคนนัดคนแต่จอบเตรียมมาคือเฟอร์กาหรือมันตั้งดอลประเทศโปรตุเกสบ้านไอ้ยังตั้งทารัฐบาลนี่คือเมียนนาคือตัวสกอตได้บ้านส่วนไปทารัฐอเมริกาหนาก็ตัวสกอตได้บ้านไอ้เรื่องเต่าประจุต่อไอ้นั่นคือจะเรื่องธรรมดาได้บ้านเก่าไอ้นองการทำกิจกรรมนั่งตู้ไปหนาก็ไอ้บอกกวนนาก็ไอ้เมาปีศกมาไอ้แต่นางคล้ายเกี่ยวอ่อนกุ้ยเป็นแต่เรื่องที่ตัวสกอตที่มันตัวสกอตไอ้เรื่องทาเมียนการขาดมองโดยนองการหนาบทสนทยังรัวซีตัวตายได้ทุ่มก็ได้ยังรัวซียังรีพอร์ตไอ้เทียร์การไอ้เพจต้องบอกยังขาดบ้านกิจกรรมไอ้ก็ได้บอกยังขาดคือรัฐเกี่ยวกับเมาจอมาเสริมเกตบอกยังจะแย่เกตรัฐที่ติงลุยซองบาทรัฐที่จีนนั่งก่อนเกิดบัตรอาชีพกรรมยังทำเอายังบางเป็นอาชีพกรรมโดยอาชีพกรรมอยากไปปีหรือใบชั่งน้ำยังเท่าบัตรผู้อายุนะครับยังใส่ต้นนะบัตรกลายชิ้นยังใส่ต้นนั้นเกิดเอายังประกอบบาทห้ามอยากไปปีหรือใบชั่งน้ำตัวเกิดยังเท่าเป็นแต่อาการขาดมองกายนั่นคือรัฐที่ช่วยมันด้วยนักศึกษามายังกันนักขาดจะเปียกแบงค์ไอ้อ่อนเงินไอ้ฟังแบงค์เนี่ยคลาสเกิดคล้ายหดจองกองสำหรับตัวเกิดบัตรจนนั่นคือแบบตัวนี้เข้าคนนี้บัตรกันนักจะโยนปวนแบงค์ปั้นตบเชียบาลจงงือไอ้บรรยากาศอันมันลุยก็เกี่ยตบเชียบาลนึกจงงืออันจะลุยตบเวียกาจะอันจะลุยที่บ้านไอ้บรรยากาศเฟอร์กาธรรมดาเกมีนอินสันเกตบนึกอันลุยเต้บรรยากาศถนนอินสันเกจิงตักไหลมาจิงมันลอยเพรียวไหลมาจิงแปลงสะเพรียวอย่างเท่าบ้านคือเวียเปรียบเทียบตบเวียเขาคนนี้ได้แต่ไม่ร้อนบ้านไอ้กากรุบกรวงนั้นบ่ยึงเปรียบเทียบเท่าให้เปรียบเทียบดอกแคนาดานั้นทำเป็นง่ายเต้ยังเปรียบเทียบเนี่ยเราจิตยึงตอนเราไปทายยังเท่าบ้านยังเคยทายเกลานเพลียมเกจุยบอกผมดอกผมนอลดอกปูรอดเกไอ้เกจุยอุบัติธรรมเทียบบ้านเอาไปคอฟฟี่มาเยอะช่างไงเหมือนเต้นบัตรไอ้ปปวนตุ้งไปสองเกตาวิ่งเหมือนตัวนั่นแบบเชี่ยวถวัดไตเป็นแบบกวาดโดยเราแคนาดาหรือโดยเราอเมริกาได้ปั้นแต่
ประกันในการอบรมเกี่ยวกับเศรษฐกิจน้องสังคมแบบเกี่ยวกับปีที่เพียบผู้รอดเกี่ยวกับเกี่ยวกับซึ่งทั้งหลายคณะโดยประเทศโลกสายนี้ให้บ้านกันทั้งในโยบายอยู่ในเมียนสายน้ำเมียนอำนาจเนี่ยปะแต่ชนะชนะให้ชาวบ้านแบบเกี่ยวกับไปเชียร์มันบ้านดังนอมแต่กระดาษแต่ขณะปะที่ปีแต่บ้านดังนอมรอดไว้บ้านคือตำรงแบบเขาคนนี้เรียนมันดอลกับแบบดอลสารในดูการดาที่แบบเป็นใจบ่อเรื่องเศรษฐกิจขึ้นจะช่วยผู้รอดเกี่ยวกับจำนวนนั้นบ้านเอาคนมาจูรุมันบ่าเอาคนบอกส่งไปเจ็บประบองโอนทาการยกพ้นมันแม่นจีเรื่องกลับติขนมเนียมยืนไปเจ็บประวัติต่างอ๋อคือเราแต่เงินกระตับกระเกงบางปุ่นอันนี้วิจิกระตับกระเกงไอ้ขยมก็ส่งไปเจ็บประบองเหมือนกับจำเลิกบางทาการบางปุ่นคือจีเรื่องอ๋อก็มันตายยืนมนังเอาไปเจ็บประวัติบางปุ่นยืนเราแต่เอาไปเจ็บประวัติเงินจำนวนสั้นมันจะเอาไปเจ็บประวัติเงินจำนวนบางยืนไอ้ก็เอาไปเจ็บประวัติบางปุ่นบ้านให้เบอร์ไปเจ็บประวัติเงินจำนวนเสร็จแต่เกิดไปเจ็บประวัติของคนแต่จ๊อกเฮ้ยส่งไปแต่ชู้ก็อัดยืนนำไหลบาดเวอร์ออยกรมเนี่ยจึงจำจุดขนาดโตนั้นดูระล้มสุดไปแต่โก้ก็ดาวปอนยืนเมาคือครอบลุกมวยเลียนชิ้นแล้วนึกซอลแต่ผมเปิดผมใบปอนเต้บ่าจัดสเปซเหมือนเต้จึงจำไหลสุดไปแต่ตำไหลแต่กสิกรรมยังเทวนั้นมาปุกกรรมก็กสิกรยังเทวคือตัวเสียจบเต้บ่าจังเฮ้ยบ้านเนี่ยนั่นแต่ได้ยัดไปรวมเลิกประเทศนบอดมาเอาบอลปอนยังเจเจนี้นั่นคือตัวจ่าจันบ่าเฮ้ยยังจำจำพิบสู่แต่ดาวบอลยังพิบปอนนั่งเรื่องเศรษฐกิจเฉลี่ยเจ้าหนี้โดยสากลมีบัตรที่ซอลรวมเงินของประเทศแคนาดาเฮ้ยขยมก่อเมื่อเคยทาบัตรที่ซอลมาควรนั้นมีชราในเกี่ยวกับหนึ่งประเทศแคนาดาฉันขยมจังเก็บเรียบสู่บองดูสำนวนมุ้ยเกี่ยวกับหนึ่งเรื่องเปลี่ยนได้ปีเจ็บปวดนั้นจูบปิดบัตรเศรษฐกิจเฮ้ยนับเปลี่ยนได้ปีเจ็บปวดนั้นอัตราบางเตรียมขลุ่นกาตกบองปนจังสู่บองถาตาเอากาบองปนนั่นสำหรับประเทศแคนาดาតើកតាបកិច្ចបងប្អូននឹងរបស់ប្រជាពលរដ្ឋនឹងជាទូទៅនឹងបងមើលឃើញយ៉ាងម៉េចហើយខុសផ្លែកពីប្រទេសកម្ពុជាយ៉ាងម៉េចដែរបាទសូមជម្រាបបាទលោកបងបើកមញ្ញុតផងលោកញ៉ាំទៀតបើកអូខេបាទអរគុណអរគុណបាទហ្នឹងហើយបាទទាំងជាបឋមខ្ញុំសូមថាបង្គំដល់ប្រជាជនគ្រប់អង្គដែលបានតាមដាននៅលើកញ្ចក់ទូរទស្សន៍CNP អាមេរិកព្រមទាំងបងប្អូនជាតិទាំងអស់បាទដែលចាប់អារម្មណ៍ក៏ដូចជាការចូលរួមចង់ដឹងចង់ឮពីពួកតើការប្រជុំនៅបច្ចុប្បន្ននៅក្នុងនៅឯប្រទេសគឺប្រជុំនៅបញ្ហាច្រើនបាទច្រើនមែនទែនហើយទន្ទឹមនឹងក៏វិធីកលើកឡើងអំពីបញ្ហាសេដ្ឋកិច្ចពាក់ព័ន្ធនឹងពុនបាទអញ្ចឹងលើកឡើងអំពីសេដ្ឋកិច្ចពីតសេដ្ឋកិច្ចយើងមានន័យថាម៉េចសេដ្ឋកិច្ចគឺយើងមានន័យថាកិច្ចយើងដំណើរធ្វើអីផលិតអីឲ្យបានកិច្ចគឺជាកិច្ចការវាតើតើមានកិច្ចការធ្វើផលិតកម្មដើរដួងចាក់មានបើកណានឹងបានយើងអាចសេដ្ឋកិច្ចវាដំណើរការបានហ្នឹងអញ្ចឹងណាហ្នឹងហើយហើយចុះមិនទេហើយតើពុននោះបាទអញ្ចឹងពីថាពុនពុនអកការបងពុនវាជាការបិទទៅការបងពុនវាមិនមែនជារឿងអាក្រក់ទេវាជារឿងល្អណាហើយវាជាកាតព្វកិច្ចក្នុងនាមយើងជាពលរដ្ឋក្នុងការជួយដែលដើម្បីឲ្យប្រទេសនឹងមានការអភិវឌ្ឍហ្នឹងគឺដែលពុននេះគឺជាកម្លាំងស្នូលតែម្ដងក្នុងការដែលកសាងអភិវឌ្ឍប្រទេសជាតិបាទដូច្នេះហើយគ្រប់ជនគ្រប់រូបត្រូវតែបំពេញកាតព្វកិច្ចនឹងឯងត្រូវតែបងពុនហ្នឹងហើយតែគ្រាន់ថាយើងទៅយល់ឲ្យច្បាស់ថាតើបងពុនយ៉ាងម៉េចពុននេះគឺផ្ដើមឡើងមិនមែនចេះតែបងពុនណាបើយើងនិយាយអំពីពុនហ្នឹងវាមានច្រើនយ៉ាងអញ្ចឹងយើងលើកមកនេះគឺពុនពីរផ្នែកមួយយើងចង់និយាយពុនដីទីពីរយើងចង់និយាយពុនដែលយើងបានចេញពីការងារធ្វើរបស់យើងប្រាក់ចំណូលរបស់យើងអញ្ចឹងបើយើងបងពុនដីរបស់យើងមានខ្ញុំមិនដឹងថាសុខស្មៃនឹងគេយកដំណដីយ៉ាងម៉េចក្នុងមួយឆ្នាំនឹងគេអត់ដឹងទេណាហ្នឹងដែលនឹងអានឹងដែលជាពុនអកសុខស្មៃនឹងបាទគេតែបើគេបើខាងដែលរតនាគួយនឹងគេរៀបចំគម្រោងនឹងទូទាំងប្រទេសរួចទៅហើយក្នុងការដែលទីពុនខាងដីធ្លីអានឹងគឺវាជារឿងត្រឹមត្រូវវាអត់មានអីផ្លែទេវាត្រឹមត្រូវនឹងពុនពុះយុផ្ទះរបស់យើងដីរបស់យើងយើងត្រូវតែបងពុននឹងទៅតាមដែលរដ្ឋនាកោឬក៏ខាងគុណកោនឹងដែលគេខាងដែលស្ថាប័នហ្នឹងគេរៀបចំហ្នឹងបាទអានឹងគឺយើងត្រូវតែបំពេញពុននេះហើយហ្នឹងហើយទី2ទូអំពីដែលពុនដែលយើងបនដែលបងយើងត្រូវតែបងដែលគេដែលពុនដែលយើងលុយយើងដែលយើងធ្វើការគឺធម្មតាយើងនៅតនយើងមានកិច្ចការធ្វើអញ្ចឹងកិច្ចការធ្វើចំនួនដែលយើងបានលុយដែលយើងរកបានហ្នឹងយើងត្រូវតែកាត់តែត្រូវតែយកលុយនឹងមួយភាគតូចនឹងបងពុនខ្លួនរត់អញ្ចឹងការបងពុននឹងលុយនឹងគឺត្រូវបានគេខ្ញុំមិនដឹងថាតើលុយដែលបងពុនខ្មែរយើងធ្វើការនៅតាមរោងចក្រនឹងតើការបងពុននឹងគេកាត់ដកពុនចេញពីលុយធ្វើការតែម្ដង
หรือมุ้ยจำดอลล่าดัชน้ำบานกีบานกีกัดปุนโยยงหมัดดังใดแบบนั้นนะปันไตเจี๋ยเจี๋ยอ่อยแจ๊กใช่ปะถ้าปุนพี่ถ้าปุนพี่แต่ยิงพี่พี่จำโน่แต่ยิงเย็นบานในท้าคือตอนแต่ยิงรถลุยบ้านบานกียกปุนไปยิงกันตอนยังมีการยิงเพื่อบานลุยบานกัดบานยิงอาจจะลุยแต่บางปุนบานแต่บ่ยิงจะไปรอดยอดลุยตายังคือขึ้นหน้าวันนี้อาจจะเตรียมเตรียมปุนอาจจะบองปุนมาที่ผมยืมอัดผมยืมอเมริกันโน้ตโยนพอหนึ่งป่ะจังยืมอเมริกาบองปุนเดี๋ยวยืมอัดจิโน้ตป่ะอันนั้นวิเคราะห์ว่าเบียร์ช่วงบังฮันค่ะบ่าวยืมเป็นได้ได้จัดการยืมอันนั้นจึงจะเป็นประกอบนะได้ยืมเราเดบองปุนจุนรอดเบอร์กีดักมอทักนัดประมาณแต่ตัดต่อคุ้มได้นึงอันนั้นตัวไปยืมเธอการเธอการก็ยืมแต่บองปุนแต่โดดูนึงหรือก็ยืมอยู่ได้แต่ประจำไม่จำไม่โดดูนึงบองปุนรับให้ได้หน่อยบานคือยืมมันไอ้คือยืมมันไอ้มันบองบานตีหนึ่งจังนะปันไตเบอร์ปีปุ่นปีปลาปีปีจำโนจำโนประกาศยังโรบานดับไปบางปุ่นอันนั้นวิพนัยทิพย์เซ็งคือยืงอันนั้นคือสำนักเดือดเลือดลุยเด็กกะยืงได้ยืงโรจังไปยืงโรเด็กบ้านมวยอ่ะยืบาเด็กไปยืงโรเด็กบ้านมาเด็กมวยอ่ะมาเด็กมวยแค่มาแต่มาดีหลังจังที่กัดเด็กบางปุ่นเราอยากยังกัดเด็กรอดกัดคนโยยหนึ่งอันนั้นเด็กรอดทั้งที่กัดแต่ปันไตช่วงมันดังฮะตาขมายืนนั่งเด็กยืงเด็กบางปุ่นนั่งเด็กเบี้ยไม่นาฬิกาเด็กกีตีปุ่นก็พาสีนั่งมันดังโยไปชมมันได้ช่องกัดได้ไอ้บันเดอร์ปฏิกิริยานี่ดังหายคือดูบอกคนละเงียบเพียฉันคือยังแบบเพียสมัยนั้นคือยังมองคนแบบไหนเจอสถินั้นเจอแต่จะค้างแต่จะค้างจะไปตรงนั้นมาเราไปนั่งเราไปแต่คนบอยนี่เราไปโยมไอ้คนละก้อนยังแต่บองนี่แต่ปีปุ่นปีเตียปุ่นปีแต่พระแต่จำโน้ตในโรบานขนมไปไข่ฉันดูอุติฮอทาชุ่มเธอการเนื้อขนมแต่ไกลเคลียงมุ้ยขนมไปไข่ขนมไอโรโจลุยนั่งบานแต่ปีความปรามรอยจังน้องลุยปีความปรามรอยแต่ละนั่นคือแต่ปีบุญนึงชมบุญนึงแต่ชมบ้านแต่ลุยตอนใดคนนั้นคือเติร์กบานทางแก่ไหนนั่นคือกัดรู้จะให้ปุ่นไอรอดจำนวนไปให้เชียร์น้องแต่ปีความปรามรอยนั่นยืนออกไปให้เชียร์แต่บุญรอยหรือก็ปรามรอยแต่ละให้สำหรับแต่ปองแต่ปุ่นน้องแต่น้องอยากเป็นมวยไทยนั่นบ้านนั่นยังไงให้ดอลล่ายืนกุมชินำตื้อบ้านเชียร์ยืนนึกบ้านกี่ฮาวตัดมือแต่เอ็นกับตัดนั่นมาในท้าคือเกจองสวายยุลรถจองสวายยุลค่ะบ่าสมกัดบองเจนติกโดยสารไปคลาสต์บองปนยังอัดยุลที่ปัญหาหนึ่งจังยัยเจ็บไม่จังอ้อยบองยัยอมปีอัดทับย้อยในการบองปนไปบ่าไปคลาสต์บองปนยังในสุขไม้ก่อนอัดยุลเลยระเบียบระบอบในการได้ในสุขไม้คือข้อขี้ดักมองบ่าเพียงก็ยุลได้ปีการไปเชียร์ระเบียบโยปนปีการไปเชียร์คือข้อปีการโยปนปีการนาดาปีการนาดาคือก่อนโยปนก่อนบางฮันอาไว้ระบอบอะไรก็ได้ไปเดี๋ยวยังติงจีสต์ซอฟหรือก็สราบีหรือก็ไอ้ปลานั่นคือเกมเงินตักปนนกนงหนึ่งคนไทยสำหรับการเชียร์ยังอัดติดมาเฮ้ยมวยเทียบแต่ขยมส้มจมรีปราบองโอทาในสกันนาดานี้เกี่ยวปนปีใดปีใดเกี่ยวแต่การไปเชียร์ยังเกี่ยวอัดโยใบปลุกเทียบใดเดี๋ยวบองปนตีคนไทยโดยสารไอ้โดยสารกรมครัวซาหรือว่าพวกบนใจทมนั่นเกี่ยวเงินใดเฉาะได้เกี่ยวรอบโรยรอบปอนหัตตาจังการนาเกี่ยวกับอาบิธิซาโยปีปนปีใดนึกโรยโยปนปีกรมครัวซาตะโกนปนโยกรมครัวซาตะโกนไอ้ซึ่งอ๋ออันนั้นเชื่อมมือตามรูปเพียบนั่นคือเกี่ยวอัดโยกี่รูปเพียบจังไงเกี่ยวรูปเพียบปีกาเทือกสายจังกาบอกปีเจ็บรอดเป็นบ่าปีคือโดยสายโดยการนาปีเจ็บรอดเทือกสายคือปีเจ็บรอดเราบังปนนกนงการโดนังการติงจีติงไอ้นั่นคือเกี่ยวปนตามรูปเพียบจังบ่านั่นเชื่อมก่อนบางฮันกราบบองโยปีจังไรเชื่อมจังผมไปจะไปผมจังสู้บอลถ้าตาอาถ้าไปย่อยในกาบองปนหรือบอลจีบรถนั่งบานไอ้นะเฮ้ยบองปนต่อไอรถนั่งบานไอ้คละหมอกลุ่นยืนวิ่งเฮ้ยเปลี่ยนอนาคตไปยืนยึกจักหรือก็เปลี่ยนได้ยืนยันปัญหาสกับเพียบได้ไปยืนคือกาตกบักได้บักจึงคือผมจังยิ่งผมไปย่อยในกาบองปนเฮ้ยกาไปย่อยบองปนหรือสกไม้จำผมสู้บอลสมรักกาบองปนหรือสกไม้นั่งบานไปย่อยไอ้เราไปยึกจักเราไปยึกอาการนี้เถอะบ่าสมรู้จึงบ่านั่งไงเดลึกนั่งเดไปย้อนจังเต้าหอยเดโดยที่ก่อนเดลังจังกาเดบองปนนี้คือเบียสมสำรับปฏิสไรปฏิเดรุกชิบับเดลอกกรรมเต้าคือเดปนนี้คือเวนองพอดไปย้อนชราเงินเต็นที่อันที่มวยบาทที่มวยที่ปีคือเจเดปนนี้คือบองปนขมายเถอะโยลธาเดปนใดนี้คือเบียมันตรำแต่ยังบองลุยนั่งเดโจรวดนั่งยืนสมานทางโดจีเดรวดนั่งโมจับใบกอยืนไฟปนใดก็ปันไตดมบ่อยืงกึศออยซีจมเร็วเตานั้นดำไปออยืงเดออยืงโยชบาทั้งท่าก้าบองปนใดนี่รู้กานาบ่อยืงตกได้ได้ระบอยืงได้อัดบองปนเปรียบมันโดยเจดได้แต่เจดได้ระบอสาธารณะจังโดยเจดได้อันมิจฉาจังดับมาเนี้ยจังบ่อการนายืงบองปนใดนั้นคือบ่อบกุลกรกันใดนึงให้บ่อบองปนสลักใดบ่อบกุลชิบกรนั่นไงกอดเดมีใดมือกับไหลให้กอดบองปนจังกอดบองปนจีเรื่องรอจีเรื่องรอชั่งน้ำใดประกอบหนึ่งจังใดนั่งไง
ตัวมินปกุลนาบ่รู้เรื่องจังมินปนสัตนาบ่รู้ได้นึกก็ยอมมาได้ตัวปกุลก็มันไอ้คลายคลายไอ้กษานามาเป็นล้อมนำไปแต่โอ้ได้มากวาดมาเนี่ยเปรียบพวกใดนั่นคือกวาดบางคนธรรมดาเมาเปลี่ยนเงินบัญชีเปลี่ยนเงินขนาดนั่งอยู่ในเรื่องเปลี่ยนเงินแต่โจ๊กบางเปลี่ยนเงินพวกบางคนแต่ดังอยู่มาต่อรอช้ามาแต่เฮ้ยจังอ่อนมีความถามบกกลน่าเปลี่ยนนายจังบกกลน่าแต่เงินคนสร้างโมใครเหมือนล้อมแต่รุกขี้เป็นเซ็งโมแต่โมเป็นล้อมย้อนคืออัดมาแต่บดองคือไปต่อรู้แต่บดองนะคือใจงวนจังคือไปกาโจรุ่งกาปีกาปีนู่นแต่ในกาปีนู่นสบัดเย็นนั่งไงบัวทานใดนั่งบ่โน่แต่ก่อนนั้นก็กวาดมีนได้บอกว่าทำนายบอกว่าปนังเต๋อไอ้กวาดตะลุกเต๋อกำมือปนังเต๋อนี่จะได้บอกว่าไอ้ในนาโมกกำลังในเท้าชิบก่อนนั้นกวาดบ้องตีนั่งไงคนร้อยชั่งบอกว่าจังเลยนั่งไงจังจังนี่เกี่ยวกับตะลุกเต๋อบอกว่าหายก่อเกี่ยวกับกาปี้ได้พุ่งบอกว่าไหนนั่งไงให้โจ้ได้สู้ท้าโจ้ได้ปนได้กวาดได้รัฐได้รัฐบาลอยู่เฉยปนนั่งไงได้ยิงโยกกวาดรัฐบาลอยู่ตั้งไงคือขี้โยกได้ปนนั่งเต๋อทำไมทำไปช่วยเพื่อเพลทนอลทำไปช่วยก่อสร้างมติเปรตนำไปช่วยมันที่เป็ดตะกุบมันตอนมีนปะมีนลางตึกลางเป็ดปะเนี่ยมีนเดชทั่วเธอเดชเพลิงอาคิสเนียอีต่างหากเคยเนี่ยปะนึ่งเดชนึ่งมาบนที่เป็ดเชียบาร์เลยนั่นคือสไตล์ที่ลุยระบบเดชปุ้นแต่นึกแต่บานโมปีเดชยืนคาบปุ้นบอกที่เรายังไงยังไงอันนั้นมุขนายเตอร์มุขนายเจ็ดปุ้นนั่นคือเกย์ใจเจงเตอร์ชีปุ้นสำหรับเดชเปย์เดชยืนอุปติฮอธาปุ่นนั่งแปลงจะโจรวมภายในลุยสำหรับอัตราให้เบิกการนาลุยการนาได้ยืงได้ต้องจอดน้องหักคงเปย์ได้ยืงจ้าจะรอตั้งก่อบานปุ่นมุ่งจะนายคมนั่นคือเกกัดสำหรับยืงช่วยอัตราที่เนี่ยคือเกกัดสำหรับไอ้สำหรับเดปีน่าได้ยืงได้ออดกลางอีทเวอร์คือยืงเกคือยืงไอ้บานปุ่นโมจิจำโมเดเอายืงจ่ายยีบานสำหรับเดปีน่ายืงออดกลางอีทเวอร์จังงั้นจะนั่งมีนมีภายในจังมีภายในก่อเกมมวยจังคือบานพี่นะคือบ้านกินลุยแต่บางปนหนึ่งคือบางปนมั่วยังบางปนจะเอาแต่บางปนจะเอาวัดนั่งคือเกิดกัดในเรือแต่ใส่ยังใช้เช่นเพียจะไปไปจากไหนจะตื้อมาจากไหนคือช่วยยืมกาปีสำหรับในปีนายจอนการเงินเพื่อจังนะจังปนให้ปนหมดนายที่คือโยตื้อคือเกิดชุมทางที่คือโยมอกอสังแต่ได้ชุมเลือกเพลทนอลเนี่ยตึกลู่ตึกไอ้นั่งแต่เพลกับเฮงกับโฮมรอยนั่งไอ้กอสังไอ้นั่งคือจากการลุยกะฉลาดนั่งกอสังหนึ่งจังตอนนี้ปนอ่อนยังไงที่ปนอ่อนให้คือที่แต่แต่มูลฐานที่ทำการรักษาได้จากบอสกอสังที่เรียนทานภูมิศักดิ์เยอะนั่งไงออยบานแต่ยังแต่สุขภาพบาลยังแต่เพลทนอลวัดเพลทนอลยังปีไปหามาหาในไพ่เพลงโดยเรื่องเทียดโดยเนี่ยโดนครูที่มาตอนนั้นมาคือไรนั่งให้ได้ยืนแต่เดี๋ยวปุ่นได้ยืนเตอร์บองนั่งไงอันนั้นได้โจรูปนั่งออยบางทีก็นั่งไงป่าสมอคุณเจอดอกบองเนี่ยเพียบหอยบองสมรักเลยเช็ดดักบัดเลยว่าหอยจำติดจังไงก่อนเมาหอยขยมซูมเจียบรับบองปูทาสกีเกอตออยเนี่ยนามันเนี่ยรวยปีปนตีนะกายโยปนคือโยกตูเตอร์อัดเมนดาวตะโกนคนอัดโยปนมีกรมคนประมาณบอกตะโกนคนมันดังจีกรมคนประมาณไอ้มันดังจีบองปนประมาณไอ้เหมือนชั่นนำหอยไปการดับในนึงตอนมีตรอสัมปัตไอ้ปากกะบอสกีอัดตีบองปูนะสกีเกี่ยประกาศตั้งปีตรอบสัมปัตเกี่ยประกาศปีกายุปนหรือบอกเกี่ยมีนกรมพลประมาณคือสมัยแต่เนี่ยการดำเนินก็มันอาจจะรุดรุ่ยปีกาบองปนได้ยังมือสารามได้หยุดตรัมเปลี่ยนได้ครูนัยการดำเนินคืออดจังบอลปนให้เคยเกี่ยต่อไปทีนี้เกี่ยจับดาวเซอร์หรือติดนั้นป่านจังขยมสมเพชประบองปนตัดตัวไปจีนในยุโรปใดก็แล้วจีนพิธีนี้ตัดใดก็แล้วเราแต่มีนกระตับเกี่ยบองปนตัวเต๋อจังให้บ้านจีนยังมือเคยทำประเทศแคนาดาโดยบองกับมีนประเทศมันจังคือเราแต่บองปนตั้งออกเตียงได้เตียงเตี้ยมูลเหตุไอ้บางทีเขียนใหญ่ทำเหตุไอ้บางทีกีออยบางปุ่นใดโอ้กันนะกีออยบางปุ่นใดคืออัดเมียนมนตรีเคลโคนาเหมือนเนี้ยยกใดรอดตกรุกรองเตะกันนะเมียนชั่วโมงใดเอาประมาณถ้าออกงานมุ้ยเมียนใดรอดก่อนหน้าตาปากวัดเต็งกัดโยใดนึงตกรุกรองตกเจ้าแต่มาหรอกจังรอดกีเตายกใดยกปุ่นปีบกวนนั่นจังให้บางทีสกีกีมันจังบานใดรอดก่อนหน้าตาอยู่ตกเจ้าเลยกันนะโยใดตกเจ้าจังตกปุ่นงอปะดาวอัดตีนะตัวแต่ยกได้นั่งตัวทัวสไลทัวจังกาทัวสระทัวสระไอ้ตัวดำไอ้ออยบ้านกับจอยเนาะไอ้ตัวบางปนบ้านนะจังให้บ้านจีเยื่องมือเขาสกไปเยื่องเนี่ยเนี่ยปูเนี่ยมีนลอยนั่นคือกี่ผมโมยได้รอบปอนหาตาโยตกเจ้าตัวไอ้ห้องโยตกสำหรับลูกออยแต่กรมหุ่นจันกรมหุ่นยุนดำไปยกพอสิ่งนั้นเขาเนี่ยกี่โรคซีอันจังจังให้บ้านจีรบคนมาแนทกี่รัวบิดมุ้ยกี่เคยทาคือโย่อะไรลุกได้หนึ่งวิ่งบ่าโย่ได้ปฏิกรรมปีโย่ได้รอดโย่แต่เธอกรรมมันสุดลุกใจนี่โดยสกอร์กรอมจะให้มันกี่กี่เธอโย่อะไรแบบมุ้ยนะตอนไปตีปนปีเนี่ยลุกโดวิ่งนะเนี่ยน่าลุกจะนั่งมันจะนั่งกี่อัดควาเลยนะกี่จะนั่งกี่โย่
เฮ้ยบอสบอสคัดกี่ประทัดกี่อัดจุ่ยจังดิกี่อัดจุ่ยจังขาดดิบอสสกันด้านนี่อัดเข่าขี้มันบุนะปีนาได้คัดโดยบองกับตะเจียจังปีนาได้คัดคือรอดยังอาจอัพลายตัวรอดสมมาเป็นคลาสนะสมเอาไว้ได้ยังคัดเอาไว้เอารอดจุ่ยจังยืนนับเป็นอะไรอย่างนั้นกี่กัดธรรมดานับเป็นอย่างนั้นกี่กัดปนธรรมดาตั้งแต่กี่คัดกี่จุ่ยนะโดยเป็นอย่างยืนจูบิบัตเซตกิจอัดการยืนเธอจังคือรอดกี่จุ่ยต่อไปจ้ารอดกี่จุ่ยแล้วยังมือตัวกรรมจีเยือนกัมพูชาเยอะบางปนกรบเขียนเหมือนแม่เนี่ยนะอัดบางปนนี่ประเทศมวยการนะอัดบางปนคือประเทศนั้นเหมือนอาดำนาคาตะมกนี่มันอาดนอนตะการที่ตัวตะบางปนพวกอ่อนนั่งพวกมันเตยอ่อนนั่งเธอการว่าไงที่การประคายมาไปนะบางยังมันบางปนอ่ะเราบางยังมันบางปนสุธาพวกมันเตยบางคนเหมือนนักปราคมต่างอ่อนนั่งเมียนลอยนะตะประคายยังให้บางเชียยังมือเคยทำทำไมนี่ให้ไอ้บางเชียคนเหมือนนักคอมปรังผมมดปนให้บางตาปนมูลให้ไอ้คือดอยซารัฐาปิบ้านคนเหมือนนั้นคือชีรัฐาปิบ้านกบาท่องการนากบาท่องมีเท่าการจำนายเช้าให้บ่จำนายเช้าบ่จำนายเช้าอัดประกันป้นสุธาบานลอยมาปีน่าบักลอยเอากรมปุ่มตรีจอมเสียดอ่อนนั่งจะให้บานเชียสกเกเกกัดมันทอยมันตรีจอมเสียดจ่อเกอตตกเกเกทาตกเกทาขณีเช้าสองคราวยังนะจ้าจ้าเกทานะอาตุจวนกอขณีโดยชีรัฐมันตรีรอเลขาธิการบ่คนเหมือนนั้นสุธาตโยกไอ้หน้าตรงก้อยแล้วขนมกับซัวมวยมวยนึงรอบปอนเนี่ยรอบโรยเนี่ยไอ้ซัวทานตัวโยกไอ้นะตอนกวยปวนนึงกดเนี่ยอัพนี่คือกรันแต่เมียนแต่ชั่วเฮ้ยต้องกวยบักปากแค่แต่ปนังไงนะจำแต่ดอกแค่บักลอยตลอดแค่บักลอยไอ้ซัวทานเนี่ยหน้าเวทีนี้ไปเชื่อบรอดทำไมไปเชื่อบรอดทำไมจีเนียเวทีนี้ไปเชื่อบรอดทำไมคอมทัวร์การละห้ามห้ามเราไปบางปนแต่เอาอมนตรีเจ้ามาเสียเราบ่คนมาไหนให้ยืมมือมันไปการไปเชื่อตู้จมวยเนี่ยแต่ประมาณรอบกับมวยรอบกับเปลี่ยนเนี่ยเฮ้ยยืมมือเคยทำเหมือนนึงเธอการขนมรถทาบีบ้านคนเหมือนนั้นรอบปอนเนี่ยเฮ้ยคณะแต่ประเทศไทยมีแต่ประมาณเนี่ยนะเฮ้ยคณะรอบมันตรีเกมีแต่ประมาณไอ้สกขมายบางรอบปอนเนี่ยไอ้สกเกมีแต่ประมาณมันจัดสรรประมาณเนี่ยจังเบียเข้าขณีได้นะประเทศเกแบบปนนานได้เกดักนอมขณีแต่ประมาณเนี่ยเฮ้ยโดยประเทศสวีไอ้ลูกสอบเข่งกับทอมเลิกล้างมอเนาะขาดขนมชูรถทาบีบ้านเกขณีมีขณีตอบเนี่ยให้เกโดขณีดักนอมเกโดขณีบอลขณีตอบเปิลฮอนไซน์ไว้โกเชิงเลิกขณีให้ประเทศอารีจำรานเตียจังส่งไปแต่ซอเคงทุนไอ้เนี่ยก็กดเย้กดดังได้กดเต้สุธากดตัวอ่านวัดก่อนให้ออดเต้เงินเตอร์ตรังปูยคนใส่ตรังปูยคนเหมือนไอ้กลางอำนาจจบบ่าคือเหมือนไอ้จังให้บ้านในพิยมก่อนไหนมันเจงเอาอยู่บอลท่าปฏิกรรมปีจีโยปนปีปีจีบรอดปีละปีจีบรอดจักรล้างใหม่สลับปัดมินสกเก้กิโยปนเราไปจักรล้างหกสิบแปมกิเดกิดาวเลงกิไอ้ดาวเลงสบายกิมหอดปึงลอยโกนมันหอดปึงลอยเจ้าเต้เต้ออดได้นกจ้าสกนี้เต้ออดได้ไปแต่จักรล้างกิสุขมดาโอ้โกนช่องช่วยจำโกนในช่วยจำอัดเต้สกนี้แต่จักรล้างคือยายเป็นยายตาหนึ่งเองนะดาวเลงดาวใจซอนลอยช่วยเชียร์เตี้ยนั่นแหละครับลูกยายลูกจ้าข้าหิมสมแปลงมาคนประกอบต่างชื่อเจ้ากัดจักรเมนปันแต่กัดอันลอยอยากแต่ประกอบกัดซ้อมกัดใจริทามกัดไอ้โยลอยนึกไปช่วยเชียร์ก็อาจโยนลอยนั่งช่วยเราเนี่ยแต่เราทัวร์สักการมาเพียบตัวเราปฏิกรรมชีทัวร์สักการมาเพียบตัวเราขังกราวปฏิทัวร์เจ้าหน้าไอ้สิ่งที่ก็ช่วยก็ช่วยนั่งเราจะชัดก็เหมือนแมนโยอันลอยยืดเชี่ยมโดยคนเหมือนนั้นนะบอกโอนจุดจิตโยอันลอยยืดเชี่ยมระบบเชี่ยมรักน้องปฏิโยหมอติงกับบาลปุ่นเนี่ยเรากราวปฏิไอ้ปุ่นเรากราวปฏินี่มวยจำนวนต้นอัดโยนอัดกัดท่าแต่ลอยนั่งจิตลอยยืดเชี่ยมระบบเชี่ยมรักเธอการเห็นละหามลูกจิตลูกไอ้กวาดใบตัวจิตกระเถาเกี่ยวลอยย้อยจากตัวเกี่ยวลอยตัวบาดดาวเลยสบายคนแต่ก็อดกึศนั่งห้าจิตธามนุษย์ได้มีคู่กับบาดติดมนุษย์ได้มีคู่กับบาดอดใจพิจารณาเยิ่งมันอ้างอยู่เยอะอย่างพิจารณาโอ้จากตัวเกี่ยวเกี่ยวลอยตัวจากตัวอดที่ยิ่งตัวกึศถ้าเยอะรวมเราสมนี้มีนประอัตแรงมีนประไทยรถเกี่ยวช่วยอดการเงินเธอรถเกี่ยวช่วยโกนเจ้าเยอะรถเกี่ยวช่วยจำห้าเยอะรวมเราดาวเกี่ยวติดยุคดาวสิ่งใดถ่ายสนุกคนแต่เราไปยิ่งตัวจับดาวตัวแสบกบจมวยนึงเราไปก้าวิ่งตัวจิตครูนยิ่งเข่าเตี๋ยบวิ่งเต่าจีครูนยึดอัดเงินคนถอวิ่งเต่าจีครูนยึดอัดเงินสลัดถอบาร์บาร์คนมาไหนตั้งดักนอนเมาดอยกาบอชนาวดอยตรงยืนถออันนั้นโอเคอัดเงินในนาเกตุไปชังอัดเงินในนาตัวต่อมาเราองคาสับชี้จีเต้คนแต่บาร์บาร์คนมาไหนล้างเมาดอยกาบอชนาวตามันเองล้างเมาโซตัวเลยแต่ครูนไอ้มันเองมันเอาใจจูรุ่งกุศลหายเลิกมันตบครูนไอ้หมดเลิกโกนบอกครูนไอ้หมดตบกันจีนจีรอนเลยยังมีอัดสลับจะแบบจังพี่ยงบางไฮปันนั้นเฮ้ยโดยชาจำบองสำหรับยูเป้จะเราจำพวกคนสมมติเอาบองยาเพียบปีเนี่ยแต่เราเฮ้ยบองสำหรับบางสัญญาหรือไฮส้มอาจจะบ้านส้มอันเจอโจ้ที่แบบเฮ้ยมันต้องจะกัดโจ้ไทยเนอะจึงจะมือก่อนติดสันโอ้กัดโจ้คุยสนามนั่งไงที่บัดบายก้อยโจ้ไม่รู้ไปโจ้ไปที่ไหนเนี่ยสมรสมรู้นี่อะไรแต่เจ๊แต่ไอ้เนี่ยบอกเลยไปโจ้ไปโจ้ว่าไหมว่าละเคลียนใจไปทัวร์เคลียนไวคอนเทนต์ไปกับเชียร์เปล
ถ้าบองได้ต้องบานมือว่าเฮ้ยตุกอ้อยบองน้องกราวบองอัดตีนโจลมาให้ถ่ายหยาบรมนี่หยาบเมนมาว่าว่าจังยมจูนตะบองมิ่งมาจูนตะบองมิ่งบ่าน้องใบบองช่วยวิเพียบชมน้อยเรื่องเศรษฐกิจกัมพูชีทะเลไอยังเคยท่าทำไมนี่กลายเป็นกัมพูชีทะเลเศรษฐกิจยังเมื่อเคยท่าไทยที่ตัวบานติดจอรอบนี้เนี่ยบ่าน้องเลยเยอะไปประมาณไทยกันร้อยเวียดนามที่ตัวบานวินิจฉัยต้นตาตะโจต้องปฏิเสธปันแต่กัมพูชียังเว้นตัวบานแต่บ่มน้อยวอนเกาะแต่วองโยยังไม่ได้จำนวนมาสุขรุ่งเจ็ดบ่าเอาคนลงอยากรวมบ่านนู้สกยืงมันอาจแก่บานตีลูกตาแต่ยืงดูเนี่ยดักนอนแต่มาดอบ้านไอ้ดูยืงดังทราบให้ลูกยักษ์พรหมบานเยียให้บานท่าเนี่ยถือการรัฐนสกมายังเวชราอันเป็นมาชราอันเป็นเจียมใส่คืนสถาบันนโยบายรัฐคาติกาอนุรัฐคาติกาให้ตีประสานให้เวชราผู้ให้ให้ปวดเหมือนอ่อนนี่ยืงสัตว์ดังให้เวียนบันดาลใจนครสกมายมุดหนึ่งบ้านจะตีเปลือกซามุดหนึ่งบ้านอนุรักษ์ชาติกามุดหนึ่งบ้านไอ้ไอ้นั่นคือสัตว์แต่หลดกดการลุยต่างออกบ้านจังหายไอ้บางกิจใจต่างชั้นมันเนี้ยมันเนี้ยนั่งสัตว์ร้องมื่นจังคือเนี้ยแดนเมียนครอบเดือดนาลังเจียผมมุกได้จะทำผิดบาลนั่นคือเขาปันตีมุ้ยนั่นคือกิสุปันสุลุยนั่งเต๋อไอ้ออยตัวหนึ่งตีกิเต๋อบ้านตู้ใบทาตู้หนึ่งตีนั่งเมียนอัดเมียนแบบปิงกลางเนี้ยก็น้อยก็เนี้ยใจสัญญาเนี้ยแต่ใจต่างบ้านลุยบ้านอันนั้นยังไงยัยอาจารย์เอาหัวมาเอากระซูมันตีเซ็งๆเจ็ดนั่งบ้านล้างดังแต่นั่งมาเอาสกมายังสัตว์แต่ขันโจเป็นสัตว์ปีมือแผ่นปอนไอ้บ้านปีมือแผ่นปอนอันนั้นอัดตอนมันตูนตีอัดไอ้ขันโจมันชุ่มนกนองกระซูมันตีนั่งก็ปีมือแผ่นปอนบ้านอาจารย์หัวบานตูนตีแต่เจ็ดอันนั้นเวลาจะตามเจ็ดอันนั้นเอาบกเล็กเจ็ดก็โดยตีแบบซาโดยตุ่มนายทุ่มทุ่มอาจารย์มาในทางเกมเงินพอเบียสนาบานดักนอนแบบเต้ให้บานใจตั้งมันนู้ขันจะจับดามปุ๊บคือบานลอยแต่มันอาจจะน้อยจังเงินลอยจะโจทย์ไทยกาเจียดนะบาทลอยโจลกับเปล่าโรบอเนี่ยแต่ดักนอมหนึ่งบาทให้กินเงินกินเงินยูตัวตัวแล้วยังจองบานอนุรักษ์ชาติกาหรือจองบานเงียจะตีปรึกษาแล้วตัดของวัดคอยโตท่าแล้วนี่ยืนใบมือนะอ๋อแต่กินเงินเนี่ยรถกาคือจังเกย์เนี่ยตัวลอยกันเราจะสะอาดซ้อมมันกินท่าเทียบปวนนะกินไปจูนตัวเนี่ยซิงเนี่ยซิงเนี่ยรถกาจังเท่าคือนอกสกมาจังจังจังกันติดบ้องยัยจะน้องจุ่มเล็กนี่ยมนักเคยกาปีย่อมจบปนตีกี้นะที่ทรวงมาจ่อจ่าจังใดบ่บ้องกีธาพิรมไอจังบานสามานนะให้อาจจะเรลอยออยเมฆลาตื้อให้อาจโจทย์กาจมวยเกย์บานไอจังเพื่อแต่ยินหรือถูกหลีบ่านี่จังเพื่อแต่บ้องมีนภาษาที่คือปัจจิตตระบาดสมบูรณ์บ้านอาคุณนั่งไงนั่งยืนเนี่ยจวบปนตีเพียฟังเคยมาบานตัวตีให้ยังหุ่ยปีอีปนตีเกียร์เทียดบาธาสังคมมายืนสังคมปกลุยแบบนั้นบาจังออยสังคมยืนล้อลูตาแต่โดไม่ดักนอนบายืนอัดโดไม่ดักนอนเต้สังคมยืนอัดบานถมกเกยให้สุธาแค่ไอ้บานเท่าแต่โดเนี่ยไม่ดักนอนไอ้สำคัญของพอดคือยืนอัดกรุบโกลการเชื่อถือปไตยทำหรอบ้านบัการนาบัติยืนเมียนเชื่อถือปไตยเปิดบัตรก่อนเต้คือเมียนเนี่ยดักนอนเต้าสะอาดอมเต้าให้ดักนอนหน่อยกาบอชนอจอดนอตรำเต้าเสร็จไรในยุทธโทษเต้าคือการจัดใจเนี่ยใครการเงียรอดนั่งก็ติดตามนั่นแหละบ้านไอ้บ่าอัดเต้คือเราโดยปัจจุบันนั่งบ้านไอ้ยังเคยทาปัจจุบันนั่งคือปัจจุบันอัดเงินการเงินเธอให้เต้าหน้าสก๊อตเต้ากุเรเต้าไทยบ้านไอ้เนี่ยคลาสนั่งก็ไอ้เกี่ยวกับสายตะเกียบนั่งคือไกลกรอโดยสายเครื่องเย็นผมปุ่นบ้านผมปุ่นในคลองสังคมขมาเยอะนั่งเนี่ยทำไมเนี่ยเย็นอาเป็นลิมันอัตการรวงเราอินาเราแคดนาเนาะคือลังเราอาเกียประมาณจวนนั่นตอนเตี๋ยวจับต้นโลดตุ่มเนี่ยบ้านบริษัทบ้านในบริษัทนั้นก็เตะตัวมือเครื่องเย็นติดบ้านไอ้นักสกมายังเคยเตะช้างคือเนี่ยแต่โรซีเครื่องเย็นนั้นซื้อคือบริษัทนั้นแต่หมดองบ้านจนนั้นคือยืงเคยทาเพียบเบย์แต่เนี่ยนั้นคือหยาบเหม็นเต้นให้ออดเหม็นกลางเนี่ยเธอคือรอดเหม็นตะตุลกอดเต้ให้ดักมันตกโดยโลกหยาบลมสูบมันไปนั้นคือเรื่องโยปวนโยไอ้นั้นบ้านถ้าอย่าเรื่องเตะตัวมือใดนักสกมายังยังทดสอบเอาอีกนั้นลุกใดมาจำนวนได้บ้านปีนาใดตัวนี้หยาบโยปวนยังไงปีนายังลุกประทับร้ายกับโยปวนได้กบาลตามมาแต่ดอยมาพีพลองอะไรอย่างนั้นนั่นคือโยปวนนะบ้านไอ้แจกละคือบ่เมียนตุ่มพมประมาณประมาณคือโยปวนบ้านพิมุนปั้นแต่เราคือเกลียดจอมโยปวนเหรออ๋อบ้านอายโยปวนนั่งย้อมก็อดจอดประกันได้บ้านปนตายเปลนาปัวรอดได้อดการเงียบเพื่อปัวรอดได้ควักขาดคือรอดตั้งเต้าตายบ่เป็นกระตับไก่นองเนียมเฉียวรอดช่วยดอยปัวรอดนั่งเป็นบ้านโดยประเทศเกย์ไรเซ็งเซ็งเกย์จะช่วยบ้านเกย์อดเงินยัวแต่ปวนยัวแต่ปวนให้เราไปปวนอาการเงินเพื่ออัดกึศได้บ้านอาจจะน้อยนิดบ่สันนารัฐบาลนั่งกิจกึศนะเกบ่มพลายนาทีเจ็บตายเต้เกย์มันได้บ่มใบขมายยืงเจ็บปีเต้บ้านเกย์มันได้บ่มแกะบ่มใบกรมบ่มกึศทากรมนี้กรมบ่มช่างกรมนี้กรมกรมตัวอันบ้านยังเคยทาเกย์บ่มใบขมายเจ็บปีนั้นบ้านนี้ทาเกย์อัดดาวชอบต่อตามกลุ่มเจ็บตายเต้บ่มการน่ะอัดดาวตามกลุ่มเจ็บตายคือเทียบไกลกรอนั้นกันจากการล้างให้จุดนัดแต่จังเมื่อเคย
ยังรู้สูลกินนอนแบบที่เจ้าตับไตมาอ้อยยืงให้ถ้าเกิดอ้อยลอยยืงให้ยืงได้ติดยืงนึกจำจังอย่างท่านเนี้ยดักนอนมันได้ติดจะยังกระทะแต่ตัวมวยรบEBA นั่งอ่ามันได้ GSP นั่งบ้านเกอเอาเยอะเกเป็นจีบปวนเยอะเกออัดยาปวนเยอะนอนจริงไอ้เซมเซนั่งเอาแต่เยอะกรุบโกกาสถิตสถิตจะตายเต้าคือกิจช่วยเยอะให้เหม็นถึงตาปวนนั่งช่วยได้จ้าเนี่ยเป็นยกกินบ่อนตีเนี่ยเมียนนั่งเกเต้าบันดาต้นกระตุ้นที่สกมาไอ้การนักมาเยอะกรุบเคลียมยันกลางเงี้ยเท่าเต้าแต่นาเวียคือลุยนั่งมันจะบังตาบังปวนอรรถจังรถมันเมียนบ้านให้ยังจำตัวรัวซีคอสแบบตัวรัวซีกรมมัฟชาไอ้ตัวรัวซีลุโดเครื่องยนต์อารมณ์โลกแบบไดทรีตัวฟลอนไดทรีเจียโปรอดไอ้ชัวท่านเนี่ยนะเนี่ยเดี๋ยวมีอำนาจเนี่ยมีอำนาจไอ้ครูนไอ้เนี่ยมีอำนาจปัจจัยครูนไอ้บังเกิดอำเภออาณาจักรบังเกิดอำเภออาณาธิปไตยมาบังเกิดอำเภอปุกหลวยนกน้องอำนาจบังครูนเนี่ยดังนั้นอัดยังมีการเอียนขมาอัดมีการไปจ้างนะคลายมาคลายหลุมบ้าเวทีนี้ตอนเจียโปรอดปัดครูนไอ้การอำนาจปัจจัยผลอำเภอปุกหลวยนะไอ้ตอนนี้ยังเฟอร์เจียโรดอำนาจใจไอ้ส่วนนั้นเนี่ยเพิ่งชวนไอ้บ้านจังสังคมยืงลูตาแต่โดนเนี่ยดักน้อมบ้านมันโดนเนี่ยดักน้อมเต้คือมันบ้านในคาดคือเราแต่ไกลกรอจากบ้านไอ้ขยมขยมมันดังทาลูกพระรมีสู้ไรนักลาที่คือสลายบ้านพนักบ้านเมียนจุดน้อยแต่ทักขยมตอนสายสู้มันจิตจ้ะบ้านเอาคนบ้านส่งเอาคนบ้องไอ้ขยมไทยมันจิตจะหายมันหนึ่งเอาบ้องเพียบแต่ไปต่อเทียบเพิ่มขยมจังไปเจียบปรากฏบ้องลมอัดติดเจียบปอนหนึ่งอัฐประโยชน์บ้องการบังปนเราไปทำจี้ถ้าไปเจียบรถตัวบ้านไอ้คลาบ้านสมบูรณ์เจบัดอกุนลูกหยาดรุมบัดขย่มทลอบนู่ขนงจกขมาได้เมื่ออดอุยอดเงินเคยมาหน่ะไว้มาวิ่งซะบัดอดเงินเคยมาหน่ะไว้มาวิ่งแล้วอุปมาท่าเป็นอะไรยังชื่อเป็นอะไรยังชื่อยังตัวเป็ดตัวผลนึกก็อ้อลุยติงน้ำก็อ้อลุยไอเพียบ้าเวียกัดก็อ้อลุยอันนั้นอดบานเลยบัดเพียบเทียบนกการหน่ะด้าเป็นยังตัวผลนึกอ้อยแต่ยังเงินการไฮเลคีการนั้นตัวอดยังอยู่เลยเตะเวียกัดอดมันอยู่เลยเตะแต่น้ำคือยังกรมพลเดินเฟอร์การ์นั้นเกจิงอ้อยหลังคลาสกรมตากรมพลคลาสเกจิงอ้อยมาโรยเพรย์โรยแบบนั้นกรมพลคลาสเกจิงอ้อยแปดสับเพรย์โรยบาทไทยกรมพลคลาสคือเกจิงต่อตามนำต่อเทียบมาเต็มนำให้นำคลาสคือรอดที่ช่วยมากรมพลนี่คือรอดที่ช่วยมากบัดโดยเฉพาะอเมริกาเงี้ยเพื่อขย่มไอ้ยังอุปมาถ้าชกเฟอร์การ์ยังยังแถบต่อรอดเขาเป็นนายยังถือสกัดไอ้นั่นคือรอดที่ช่วยบัดแล้วเขาเนี่ยจะมาท่าอ้อยไม่รักท่าแบบย้อยปีกาบางคนนั่งโดยขยมอัดเคยเต้มาท่าเรื่องแจกตัวหนูเพราะสนอลไอ้มันเศร้าได้เคยท่าขณะยกใจลอยเกยโยมันเฟิร์สสนอลเหมือนบ้านให้เพราะสนอลโดยลูกยากรู้มันดังให้ลูกสาเคงก็ท่านก็ท่าอ้อมาเรียนดูลาจังเธอยังเฉินอ้อสายเสมอนั่งอ้อเบิร์ดได้ก็ท่าบ้านนี่กวาดเชี่ยนุบเทียนกันหนักป้าประชิดจนพอบ้านจังค่ะเนี่ยได้ในตู้หนึ่งตีสำคัญต้องหนักป้าประชิดจนเยี่ยงจังให้ไอ้สุธาเยี่ยงเทียบเทียบประวัติจุดขาดเยี่ยงหนึ่งเยี่ยงท่าเยี่ยงโคเกจเจ้าผมไม่ป้าคนไอ้หนุบเทียนป้าคนไอ้หนักเยี่แต่นั่งยังมีแบบมาท่าบ้านอัดท้ายแต่อัดต้องไปยังจ้าเต้ายังจ้าโจดิบวัดอัดเมียนพอนะบัตรเธอการรอดอันนั้นจับเปียดต้องสกมาโดยหกซับไปยังมันดังจะไปให้มันบัตรหกซับแบบบ้านอันนั้นก็มาลอยดิท้ายดังมาลอยสอดทนิบวัดนั้นบัตรบัตรแทนเนี่ยแต่เธอการไอ้กวนเธอการกรมพ้นอัดเมียนบานบัตรโดยนกการอัดนะยังบังตะบังกวนแต่อ้อยรอดเธอการโดยลุงยามเพื่อมันเลิกลายอย่างบ่ยังบานแบบใครใบกวนอะไรต้องจุงกัดกิจกรรมเปิลมวยเปิลโรยไอ้ต้องแบบใครอย่างต้องดอกปีลยังอัดการเงียบเกจัวยืนถ้าอุบมาอาการเงี้ยเพื่อยืนแถวเกท่าที่ลอยอีลอยอีไอนั่นคือบ้านเนี่ยเป็นประมาณผมวิ่งผมเปิดใครต้องพอถึงนั้นยังไอหัวการเงี้ยบ้านอ่ะปลายลอยซีนที่เกท่าลอยเวิลด์เฟียช่วยช่วยในอุปถัมภ์พิสังคมอ่ะบ้านบอกสั้นอ่ะเขาดอลยืนหัวการเงี้ยเพื่อบ้านเกิดประดับบ้านให้เราไปจ้าไปหกตามตั้งยืนบ้านลอยริทายยังไงอย่างห้อยนั่นก็ยืนบ้านมายังเฟอร์กาจวบทั้งไทยตรงเชียงมาปวนเชียงไอ้รูปบ้านยังใหญ่ตะเกียบเอายังมารูปบ้านไอ้น้องสกมายังอ่อนอันจังมาน้องสกมายังสกัดจุ่มนายลุยใบอุ่นมือเดือดล้าโซเก้ให้เต่าซีแผลคล้ายพี่ใบรวยมาคล้ายนี่ก็มือจังบ้านไอ้จังบ้านเราเปิ้ลจ้าบ้านจ้าเต้าให้บ้านลุยสอดถนิวัดนั่งบ้านกรันจ่ายบ้านให้อันนั้นคือการบังการอำเภอปกหลวงตะเกียบบ้านให้การเงียบกรมหุ้นน้องสกมายังมีอาชีพเงินดำไหลอาชีพเงินกรมพุทธบัตรบอกด้วยนอกแคนาดาเกี่ยวกับเขาจับร้อมหนึ่งการเงินรอดประมาณได้บาทเพื่อฉันเกี่ยจริงมีศึกษาจริงมาเรียนโจทย์ไอ้บ้านเนี่ยจังเสนอโยบายกับโจทย์บัตรมวมก็เธอการเงินไอ้กิจวัตรผู้ไอ้โดยจากเนื้อสไลด์เพียบโดยจากเนื้อให้เป็นนายจังจ้าเต้าลุยสอดพนิวัดโดยจากเนื้อจังอันเป็นไอ้เขาที่การเงินรอดการเงินไอ้กิจวัตรกับเนี่ยคลาสกิจวัตรเธอการเงินรอดกิจวัตรบ่มราวสังคมไอ้ยังเต้าให้ง่ายกว่ากิจวัตรคลาสจะเชื่อเนี่ยโยบายยังเต้าบอกเนี่ยก่อนจังแต่เธอการบ้านลุยบ่าวคนบ่าวไฮบ่าวโอนเยอะเชียงเหมือนคนไปเจอประเทศไทยติดสกมายเยอะมูลไทยได้บันทีเติมคอมปรังติงแบบไหน
พราะเกอไอจะโรซีบาเกอไอเติมผมพลัดอำเภอปกติลอยบาบาก่อนเลยชั่วโมงหยามูลเฮดได้มากี่จำนายลอยรอบมือหนึ่งล้าแล้วใบตัวติงชั่วโมงหยาคือติงมาโรซีมันแมนติงอยู่มาดีมือไอชั่วโมงหยานั่นเองบาคือการนาเกมีนเฮาท่าตีปรึกษาฮอนเซนตีปรึกษาฮอนมันเน็ตคือเกมีนอันติปุลมองเกอไอคือไอบานตามจัดกิจจ้องซื้อบาปเชียบรอดชี้จวนเชียบรอดบานตามตำแหน่งจัดบาบิคอปีเทเกการตะท้องคือการตะคลายมองอัดเทียนมองคือการตะท้องคือการตะกรบเชียบรัดเลยอัดเทียนตัวไอ้มองกับไอ้กรงกับไอ้แคทโดยมันนึกสามัญมาชี้เชียงยัยต้องติดติดกันเรื่อยเชียงปุ่ยยังยึดทอมนาบเชียบรัดมองบาขยมทุลอบตรงนู้นมิสิงฮาร์ดขยมทุลอบจูบกับไอ้กรงไอ้ไปเด็กขยมมาปุ่ยขยมรวมในเทปปฏิกรรมนั้นเคยจะไปกรงขยมสังดาจื้ออาจารย์ร่มเสนอแต่มันจื้อแต่จะไปกรงไอ้กิ๊กคอมคอเอาเอาบาเมื่อเท่ากันมันเชียบบาจะไปกรงให้จะไปกรงแบบปั้นนานไอ้ไอ้ไปกรงสกเก็ตกันยันนายอย่างบนนั้นมันเน้นจะไปกรงนี่ปัจจัยยังเมื่อการรวมเอาการสลิปเปียบอกกี้คือสามไม่มันเต็มบอกบางช่วงสมออกคนปัจจัยให้ชิมจิมอลุกยังพิมพ์บางเปียบตอนในเรื่องเศรษฐกิจในประเทศกัมพูชานี่ยังชิมจังไอ้บองช่วยเพียบมือตาลำหนักการนี่ยังเคยทาประเทศจันประเทศไทยหรือเวียดนามไม่คอมพลีทบ่มมันเต็มมาคือเวียดนามนี่คือคอมพลีทยุโรปยุโรปตะซักนะไปเอาเที่ยวเสียจอนจูประเทศกีจราเราเนี่ยเคยทาจราด้วยบ่มน้องได้กี่ดักโกนโยดไปไอ้โกนโยบายมูทิศคือกินดักโกนโยบายช่วยประชาชนเก็บมาเมินบาทขนมมาขายจับเปียกยุทธภูมิชนะเคยกินเธอบ้างเคยบ้านจุกใจหมอก่อนนะคือปากกาหรือเตสจอที่ก่อนนะจังหวัดเจมิเตสจอตัวประเทศไทยบัตรตัดมาได้ហើយប្រទេសយួនហ្នឹងគាត់គាត់គេចាប់ដៃជាមួយសហរដ្ឋអាមេរិកព្រមព្រៀងហ្នឹងគឺឃើញថាសេដ្ឋកិច្ចប្រទេសយួនហ្នឹងគឺឡើងហក់មែនទែនហើយអ្នកវិនិយោគហ្នឹងកាន់តែច្រើនទៅប្រទេសកម្ពុជាប្រទេសយួនហើយកម្ពុជាយើងវិញឃើញថាក្រោយពីទៅចាប់ដៃមួយចិនគឺតែបំណុលចាប់ដៃមួយចិនឃើញតែបំណុលហើយយើងនិយាយពីការនាំចេញទៅស្រុកចិនវិញគឺតិចតួចមែនទែនបាទប្រទេសចិនមាន1000លានអ្នកជាងប៉ុន្តែគ្រាន់តែកម្ពុជាយើងនាំចូលទៅចិនហ្នឹងគឺតិចតួចហើយអីបានជាមិត្តដែលខែកព្រមនាំពីកម្ពុជាទៅឲ្យអស់បដោយដូចថាគាត់ណស្រោសួរតែនាំទៅអស់ដូចគាត់ថាជ្រូកគាត់តែចំជ្រូកចំគោឲ្យគាត់ទៅនាំទៅអស់តើលោកញ៉ែភៀបយល់យ៉ាងម៉េចដែរចំណុចហ្នឹងវាយ៉ាងម៉េចខ្ញុំមិនយល់បាទសូមគ្រប់ជើងហ្នឹងហើយការដឹកឡើងគឺជាចំណុចល្អមែនទែននឹងលោកឬតលេងដងហ្នឹងដល់ខ្លាំងលឿនច្បាស់ហ្នឹងអត់ដឹងខ្ញុំបាត់ខ្ញុំមើលខ្លួនកាលវាអាចបាទហៅលោកលឿនបាទលេងអីហ្នឹងលោកអូខេហ្នឹងបាទហ្នឹងនឹងហើយការដឹកឡើងនេះវាបាទពិតជាចំចំណុចហើយដែលយើងគិតថាដែរចិនក៏យើងទាំងអស់គ្នាដឹងហើយចិនគឺជាយើងចាត់ទុកថាជាប្រទេសមហាអំណាចសេដ្ឋកិច្ចនឹងហើយទី2ដែលនឹងហើយដែលជាប្រទេសដែលនាំណាគឺមានមុខងារខាងនាំរបស់របរពាណិជ្ជកម្មលក់ចេញក្រៅមិនមែនបានន័យថាចិននឹងអាចបង្កើតទីផ្សារក្នុងប្រទេសខ្លួនឯងបានទេណាដែលនាំរបស់ចូលដើម្បីឲ្យដែលលក់ឲ្យប្រជាជនចិននោះគឺវាអត់ទៅរួចទេគឺចិនគឺធ្វើឡើងរាល់ producer producing ហ្នឹងគឺរាល់តែផលិតកម្មផលិតផលហ្នឹងគឺស្ទើរតែដែលនាំចេញទៅក្រៅតែបើឲ្យដែលបើឲ្យនាំរបស់ចូលចិនទៅរត់នឹងចិនវិញនោះគឺគ្មានអ្នកទិញទេហ្នឹងហើយគ្មានទិញទេអញ្ចឹងចិនដល់ថ្ងៃនេះបន្ទាប់ពីមានការដែលតើបើទោះតែនេះមើលពីកាំងហ្នឹងគឺដោយសារអីគឺដោយសារតែចិនគឺថាបកាជាតិវាអត់មានចំណូលព្រោះហេតុអីព្រោះការនាំចេញឲ្យអត់មានអ្នកទិញហ្នឹងហើយអត់មានអ្នកទិញអញ្ចឹងហើយបានជាចិននឹងខំណែនាំខំសហការទៅលើដែលប្រទេសអាស៊ានទាំងអស់ហ្នឹងក្នុងការដែលក្នុងការប្រើលុយរបស់ខ្លួនឲ្យដើម្បីជាបំណុលដើម្បីជាដែលឲ្យយកដើម្បីឲ្យបានទទួលប្រាក់ការផ្សេងហ្នឹងហ្នឹងហើយនេះជាគោលដៅក្នុងការប្រមូលថវិកាចូលរដ្ឋចិនហ្នឹងហើយអញ្ចឹងយើងមិនអាចសង្ឃឹមថាចង់ឲ្យចិនហ្នឹងមានប្រជាជនរាប់ចិត្តជាចិត្តដែលហ្នឹងហើយចិត្ត2000លានទៅហើយហ្នឹងឲ្យតែគាត់ណប្រទេសខ្មែរប៉ុណ្ណឹងទូតមួយហ្នឹងហើយយកបានខ្មែរទៅអស់តែហ្នឹងគឺឲ្យចេញទៅហ្នឹងវាជួយខ្មែរបានទៅហើយតែមិនអញ្ចឹងទេបើធ្វើអញ្ចឹងពួកចិនដាក់វាដាច់ពោះហើយពួកចិនត្រូវការតែលក់អីវ៉ាន់លក់នៅផលិតផលដើម្បីតែហ្នឹងដើម្បីប្រាក់ចំណូលរបស់គេហ្នឹងហើយអញ្ចឹងគឺចិនមិនអាចដែលរកទីផ្សារណាដែលនាំដែលតម្រូវការណាដែលអាចឲ្យកម្ពុជានឹងរស់រៀនក្នុងដំណើរសេដ្ឋកិច្ចហ្នឹងវាទៅអត់រួចទេអត់ទៅរួចទេអញ្ចឹងចិនអាចជួយបានក្នុងការដែលឲ្យខ្មែរនឹងធ្វើត្រឹមតែរបស់របរដូចជាស្រូវអង្ករណាដូចជាផ្លែដែលផ្លែឈើមានចេកមានផ្លែឈើអីដែលជារបស់ហូបអាហារហ្នឹងអាហ្នឹងវាអាចជួយបានខ្លះខ្លះនឹងចិនអាចជួយបានខ្លះតែបើយើងទៅរឿងផ្សេងផ្សេងរឿងឧបករណ៍ផ្នែកពាណិជ្ជកម្មផ្សេងហ្នឹងគឺมันអាចយើងអត់គឺมันអាចដែលនាំចូលចិនទៅទៅការពីយើងទេគឺចិនគេមានបញ្ជាជាគេខ្ពស់គេមានអ្នកដែលផលិតផលរបស់គេហ្នឹងក៏ក្រុមហ៊ុនគេក៏ច្រើនអញ្ចឹងគេប្រចាំបាញ់ផុតគឺក្នុងការ
รู้ติดสารลูกบางจังให้บางจังเรียนหอชนะนั้นคือยังเคยหายคือจันสมัยแบบเตียงโตจมูกนั้นคือจันเชียร์แต่จมูกเมาเอ้ยคือลู่ยังเต๋อบางลู่โจลละลู่โจลหมวกไม้นั้นบางบางลุยอุติฮอทาบางลุยเลยมาร้อยพิโรยังเต๋อหมวกไม้ลู่ออยเจนมิ้งยู่ออยเจนมิ้งบางจูลุยปีเจนมิ้งหายจีบไปพิโรยปีเจนมิ้งดิจังนะยังไงจังมีโค้ชไฮมันเต้นจังยื่นมันอาเย็นเรียยังไออ้อมินออมินโกนาหน้าไปชาปริบชนาแต่เลือกเจนนั่งนองกาได้ช่วยแต่นี่ช่วยเล็ดดื้อให้สิ่งใดนั่งออยไปช่วยจนยื่นทูสบายที่ให้เรื่องปัญหานี่คือเหมือนเจอแบบเราว่ายูเยอะเฮ้ยเจนเหมือนในบ้านตัวไปอย่างเจนนั่งแต่ยื่นเหมือนในซอฟเจนนี่ขมายื่นเป็นผัววัดของเจนนี่เจียมัดเจียแพะคือเนี่ยยื่นยูให้ต่างโตต่างปีนัดขมายื่นมาเลยนั่งไงกบจะนอนมาเฮ้ยนั่งไงปัญไตเจนมันในบ้านช่วยไอ้แต่นังกาอาบิวอดนำมาที่เกียรติบ่อยืงตีนังไงจังกาช่วยนังเห็นแต่ตัวน่ะหรือก็กาช่วยนังดอยซาในกาโดยเจอกูดาวกูเหมือนที่ยังปราอยู่ยุทธศาสตร์บอกปฏิบัติหนึ่งโดยสมัยใหม่ก็ฮอปเปอร์โพลนั่นในปรากูกาช่วยกูกาเจนนั่งเด็กเราเหมือนเกียรติบ่อยเจนนั่งคือในชาร์ตคือในยืงนั่งไงมายืงคอมพิวเตอร์ใส่ในจองสลับนั่งงอกรูนั่งมาปีเธอกาปีเบนนั่งผมโมสระอุ่งกอนั่งบ้านนั่งคือโยตับโดสพิบดเจนนั่งไงโยปราปราจังยืงออดได้เพียงเจนนั่งมวยจิ้งวยไอ้มวยลือเดบจีบรอดยืงเต้นน้องยืงยืงรอบอันที่ยืงลงมาหน้ามาหายนั่งไงคือยืงออดได้บ้านเลยพอลนามวยละอ้อต้องกู้ยืงเหมือนเย็นนี่เหมือนแม่เนี่ยดิคนดิโก้ต้องกู้แต่เนี่ยเพียบสมกัดลงติดไม่ลงทาจันผมวัดจันเหมือนได้ช่วยไอ้กัมพูชีนั่งเอาอยู่ที่จมร้าอันตุกใบจียืงเมื่อเคยทาจมนอนเสียนุกก่อนมันได้แทบจมนอนคนแซนจมนอนขมายกับจะให้ไอ้บ้านจีนไม่ดักนอมยืนกรุบจุ่มนอนเจ๊แต่รถตะรกแต่จันจังมองไอ้จุยไปเจ็บรับบางปูนยืนมายืนอ่ะเท่าแต่ยุลได้ยืนออกคณีจีกลทำไมไปรู้ประเทศยืนได้มีการปนปองปีอัตพุลกุมเหมือนนี่โอ้จะไม่ยืนกับยูลงน้ำมาหอยจังกาจองกรองเนื้อลือตึกได้แต่กรรมจีอย่างนี้มีนแตงกระซังฟินมีนแตงไอ้กรรมจีกรองนั่งได้ตรงนี้คือสไตล์ยึดดังให้ทางปรังบ้านโมคนในนั้นก็โมในการขับยึงในกรองการกรมในปรังนั้นคือเธอยุลธาเนี่ยเจ็ดดังเจ้านั้นคือในปรังบ้านเหมือนเรียนเจ้าแต่ในขนงในยึงขับสกายเขาเป็นนางขับบงนั้นคือมีเนี่ยเจ็ดดังเจ้าให้กับยูริไอขมายึงไปเนี่ยขมายึงไปที่กรรมจีนี่คือเนี่ยเจ็ดดังนั้นคือระเบียบแบบระเบียบแบบวิธีที่สกอร์นั้นจะจุดเหมือนเต้นจังตื้อวิอาบังเซยุลดังของปีแต่ปอนมีขังกราวตีนะดังขังกราวตีจังเฮ้ยปีรอกิกาไอ้แต่ยังเตากาทเวเตากาแต่ดำไปเลือกมกบีไปหาจีนนั่งยืงตายจะจะโจมตะลุปุกีตรงไหนคนนี้จะโจมตะกี้ตำแหน่งกระโดงตะจันตำแหน่งกระโดงตะยูนไหนได้จีนเนี่ยประเทศจีนคางคนนี้ตั้งหายแต่โยมกจะตกท้ายืงมินแต่ขนมสมัยนั้นคือตายในกระทามินแต่จีนคางที่แต่ในจีนเนี้ยยืงสามกีเนี้ยยืงในยีเนี้ยเติมไอจุยเนี้ยไม่ก่อสร้างประเทศในครูนั่งเติมทำไปรูปพิบิจมราอันเนี้ยเราจำเติมอันนั้นจะน้อมนึงว่าประชาชนยืนแต่ทำไมยืนอะไรคือมีกับรัฐอีกที่มีมีกับรัฐนั่งให้กี่มีการมีแต่สัตว์มีกี่ตัวเลี้ยงชาวที่บารังจังตื้อนั่งให้เพื่อต่อจังตื้อมีบังการเอาไปเดี๋ยวยืนนึงทะเลจูนงูอยู่บ่ายกินนึงแต่ตามแต่เดี๋ยวพิจารณ์นึงคือกี่มีเนี่ยเย่จอมตะกี้มีเนี่ยแต่เจ๊พิจารณ์ต่อจังตื้อยืนมีมวยปีนึงยืนมาจบบานตีที่เจ๊ตีนเต้าแต่มาลองตีนเต้าให้เรื่องตรงไหนนี่เรื่องตรงไหนนู้ให้นึงผลให้นึงเดี๋ยวไปจูเรื่องคนสัตว์เนี่ยไอหนึ่งไปลงตามจังตึงจังโดยสำนักงานจังคือกวาดเราดาวตามกูการเรียนที่สไลด์ตามการประชุมที่กองเนื้อที่กองบันดงนำไปป้อนผมบนโดยสายปลายนั้นคือครองโกดาวกระลุกเนื้อยุทธศาสตร์เนี่ยยูบายสไลด์นั้นสำนักยูโปรมปัจจัยเอาไปสำนักมองเงี้ยมองวิ่งคือเทียงมองยูนกับเทียงจันกับเทียงตื้อนั่งหายก็อยู่อยู่ตื้อการสำนักยูโปรมหนึ่งกี้นั่นคือไปกังเอาจมูกมวยมาจ้าช่วยดอกไม้ยืนแต่ที่หลวงพ่อสำหรับจอดจอลจุ้ยนั่งจะจับเชนจับยุ้นดอยซาแต่เชนยุ้นนั่งคือเกย์ยกอาการนั่งบ่มปอนสำหรับเอาอยู่ตอนจะมาดองเอาจมูกเอาไอ้กบยางเท่าทุกเอาไอ้ลุงมีนมีจืดมีการจืดเจ็ดอย่างคลังทาวีอาร์จิตที่สำคัญในมีนประเทศจิตทางที่คือยืมไอ้เจ้าหนุ่มปึ้งประเทศทางไปกลางแต่เนื้อรอบรูดเนื้อรอบไอ้นารอบรวยรอบแสนนักกิโลน้องไม่ตั้งเนยน้ำให้มีนาซ้อนอังกอร์แต่นาช่วยนะจังเวียนแดงนั่งเอาไอ้เนี่ยแต่เชนมีนยุ้นให้แต่จิตคือนั่งเอาไอ้จิตเนี่ยแต่ยังช่วยอาซาพี่เราไนี่ยังมือตื้อการในเรานี่มันเขาที่ทำตระวะอีบานังการแต่ยังมือจังนักบัวการนกมีมันตอนเชิดสมัยกับเนื้อเกี่ยมตอนมันจะจีไอแต่ทบทำอะไรได้จังการเลือกเรานั่งก่อสำรุ่มปันไตนั่งไงปันไตนาการแต่กอดยุลนั่งกอดมันอายแต่ดังกูดาวกิติธาการยุลยุลระบอดังมองว่ายังคือละอ้อทำไมนองนิ่มเนี่ยระบองจีเนี่ยแต่ที่จิตคางอยู่ที่นี้ตายเกลือเกลือจะอักเคราะห์เกลือจองเกลือกากรปองจองเดยกเกลือเกลือต่อสู้เกลือประเทศจุนยุนนี่เกลือช่องกัดเนื้อเดพิบแบบปีบ้าพิบเธอบ้าปีปีเจนทางเรือนกครั้งตอนแมนเทนโดยเฉพาะการวิทยาการแต่กีวิทยาการออดซีเมซีนี่เพื่อบังการกับกีมังการต่อสู้แต่กีจอมการดังเลยการต่อสู้นี่คือให้เปรียบเทียบการต่อสู้บอกเกมมาเลยจุดยึดขมายบุกมาได้ปีบ่ายนะมายึงปีดาวประดับนั่งยึงดังหายต่างได้ขมายก็สบู่ไตรได้ขมายก็สบู่ปลายเชือกอะไรนั่งก็ไม่ปลายอย่างนี้จึงยึงมาไปเจอคอมดังเข้าไปนะก่อนเจงเก้า
ยืนบอยมก็จับริวตึกก็มาจอมมาสลอได้ยังตึ้งมายืนดูนาตามแอปทอมมาชิบจราอันเทียงนะมาเบียร์อารุปฏิโดนแต่พวกยุนไปได้ไปเชนโมปีปฏิปีปีปฏิเชนทางเลือดมาได้ยังกาปะปอนกับสำลักพนิยงขนงตามแมนเจนออดซีเมนซียังตึ้งอันนั้นคือมีบอกกี้ถือเอาเจนเอาคีมีกับนิดเราละปีกีช็อปปี้บ้าเราละปีละกีปานออกก้าคือกีโยกันให้ดำไปนั่งไงดำไปกระดอกแต่มาดองจังกาได้ยึงทวีปให้กาได้ยึงออดได้มีปัจจัยเศร้ากาได้บางคนปลดยึงได้ออดมีในจุดปัจจัยมาหาดพิให้ดอลล่าเอาไว้ไว้คือมีแต่เจ็ดบนเจ็ดแถบล้านจังนั่งไงคืนกี่ควายเจ็ดชุยกี่เจ็ดแต่บ้าดำไปเปิดบนนั่งให้ที่ให้ได้เยี่ยบรรดาลอยกินเจ็ดแต่บ้ากี่เจ็ดแต่มีเจ็ดรวมรูปเรือเรือยึงแต่ต่างส่งแต่มาดองลอยกินเหมือนกระทายืนนั่งถือบนเรือกี่กี่จ่ากี่จ่าตุ๊กชายยืนเรือยืนงงจังเหยาะกาบอกกี่แต่กี่นั่งเด็กบรรโตกาได้การกับด้วยโดยเฉพาะได้ลิขบัตรนั่งจีจีดาวจังเดิมนั่งให้นี่คือเรื่องใดให้พอหนึ่งจังกาแดงนี่ยังยึดตัวบีบปอนช้างหรือวัดสารยังไงจังโดยแต่ปลุกปลดยังเหม็นคาร์โบไดนานประกาศคือยุ่นในประกาศปลุกปลดหนึ่งไงจังปลุกปลดในประจักษ์ยุ่นในไหนเราแต่ปลุกปลดมันคือทามันจ้องเอาในการปฏิทินในพุทธเมนต์ในตรงในกูเอาในกระดาษปากกุมมันนี่ดูจันทร์ตะบุยเม้นปันไตมันไอเอาในยุ่นประกันกับในขมายบานนี่คือมันในเด็กกรอมยุ่นมาในจังปลุกปลดกับช่างหนึ่งไงจังมันจะยุ่นนึงคือตามสำเร็จเอาในปลุกปลดตื่นจังมันปลุกปลดเคาะจับเจนทำไงเอาเจนนั่งช่วยแต่ละไงเอาเจนนั่งไทจังไงมอแล้วเธอแล้วเธอจูรวมประชันเวียดนามก็คือจันทร์นังกีเนี่ยเดี๋ยวจะนุ่ยสวีทวุฒิจะนุ่ยเองจังตื่นอันดังเฮ้ยบ่าคือยืนรู้นะแบบจังไงคือคือนักร้องกาแต่แต่งแต่แต่ตัวบัญชีไปกีระหดหนึ่งไงแต่ใส่ที่พวกยืนมันได้บันเทิงมีแต่คนไหนนี่คือยืนนักร้องแต่บางก็กีระหดหนึ่งไงจังอย่างนั้นไหมน้องปัจจุบันนี่ด้วยคืออย่างไรบ่ายืนมันโตแต่ที่คือยืนเคยให้เดี๋ยวโดยรวมสำนักโดยที่ก่อนเดิมเอาให้ดีปัญหาทอมกาตากาตาได้ทอมพอดนั่นคือปัญหาคือปัญหาปุ๋ยลุยอำเภออายุตะทอหนึ่งเดียวปอดพวกลุยนี่คือเกี่ยวเรื่องทอมพอดนั่นไงจังยืงมันอายกี่ปีถ้าเพื่อไม่เอาเสด็จการยังดาวนุ่มตีเนี่ยเพื่อไม่เอาเงินเดียวประโยชน์ตุนเดียวหมดตุนนุ่มตีเนี่ยเพื่อไม่เอาเนี่ยเดียวโรคซีดังที่มีออกกันเดียวหมดจอจากไหมเกี่ยมันอายเชื่อมันตีบ่ประเทศยืงบ่กาหน้าประเทศยืงเดียวปอดพวกลุยลุยแบบนี้เป็นประเทศนำมวยได้เกี่ยวที่จำเติร์กี่หมดโจรวมมาดักตุนยืงตีจังทีฟซาตกไม้นี่คือบ้านทำแต่ป่วยคือมีแต่ผู้อาเดปูอาเมียนแต่บองโต้บองทมเนี่ยเมียนแต่เครื่องแต่ช้าจังให้ปางกีดักประเทศมายังหาจะเดี๋ยวคือประเทศปอบอกแค่พี่ทำประเทศปอบอกแค่นี้คือตำแหน่งไอ้คือตำแหน่งประเทศแต่โรคซีโคชบับเนี่ยคือโรคซีเพลซอร์เลยโรคซีเพลซอร์มันโรคซีตามเพลซีบับตีคือโรคซีแต่ครอบระเบียบระบอหรือกระดูกกระเงิดอย่างอ้อนั่งจะให้ปางกีดักประเทศกัมพูชีประเทศปอบอกแค่นั่งไงยังคือยื่นกองอ้อยจับปลอมไอ้คลังเตลือเอากาอภิวัตไก่อภิวัตแบบนั้นบ่เปื้อนพวกกระลุยนี่เฮ้ยให้ดังเด็กอ่ำเปื้อนอยู่แต่ท้อวิอัลมินชิบับไอ้การนับที่อัลชิบับเฮ้ยขึ้นหน้ามุอัลมินชิบับไปท่าว่ารถทัศน์บ้านนั่งอัลมินกันไรอัลมินเด็กเบย์ว่าไม่ท่าอัลมินชิบับหน้ามุ้ยดำเบย์เอาไอ้เกี้ยนั่งไอ้ตุกเจ็ดให้ดังอ่ะปั๊บนั่งมีสุดกับเพียบแต่บ้านนี้มีชิบับมีเลือกกันนะแต่เนี่ยเธอตัดเส้นแต่น้องเธอตัดเส้นตอนฉันเปลี่ยนยี่ที่นี้ท่าชิบับเหมือนแกเป็นนอมีหน้าตองตกมีหน้าเลือตกมีหน้าโซกอย่างเช่นมีหน้าโดนโซกจบจังเฮ้ยคือบีออเตอร์รู้จังหมดที่ใส่จะคอยกิโลซีก็ทำกิทัศน์เลือกโกกับการปรับปรับแต่กิจยาไอ้ผมปนนะคือปนนั้นบีออเตอร์เป็นตัวกาเนี่ยพี่หุ่นในนายมาโจมโบกใจโยนอย่างมวยเติมเงินเนี่ยบองไข่ไอ้นายออเต้เยอะได้เงินอย่างนั้นเขาจะปลดปลุยแต่มีแบบนี้โดยสำคัญนี่จังการอาเบวอตประเทศนั้นคือเติมอวยที่ถูกไปอย่างไม่กระดอยคือนึกแต่จังตลาดใต้หล่อหุ่นคือมีแต่บองโต้บองทมมีแต่กำจัดนี่รูปแบบเดรูปแบบอาณาจักรรูปแบบแต่ยังดังเฮ้ยโดซีระเบียบแต่เลี้ยงลุยระเบียบแต่ก็เป็นชาวจังไงแต่ระหดยังจำไว้นะแต่ยังแต่ออกนี้เติร์ดตัวสตอนดังเติร์ดอยู่ดังปัญหาหนึ่งจังการสังคมในยังออกนี้ตัวโดจีกช่องกระดอยจังเหมือนเป็นเจ็ดหนึ่งแต่รถมันไตรแต่เลือกลังมันต้องดอยโคนดอยกุ๊กแต่คอมจุ่ยมอคลายรถไตรกระดอยก็ปันไตดอยกาได้ยังจีบ้าดอยกาได้ยังแต่รู้นู้นอย่างปีที่สามชั่งน้ำดอยอำนาจแต่อำนาจแต่พระอำนาจจังส่งระบอแต่ลูกคนแสนนั่งคือวีระบองทุกทวนนะเฮ้ยจังกาแต่คนมันไอโตจะโกนลำกันนานนี่คือตัวไปอย่างนั้นจังแต่มันมัดซองกัดพิชันเจ็บยี่ปลอดด้อยก็จะพวกช่องช่องอัดมีเช็ดไอเตอร์แต่ตัวคังหรือตัวสบายที่ปันไตส่งออยแต่คนมันไอชิ้นบังห้างเนี่ยกูการที่บ้านล้วนเนี่ยที่พวกยังจัดการในดักนอมแต่ตำเต้าแต่ไอออมเจ็บไอออมเจ็บร้องรู้ไอออมเจ็บร้องมีนมีเนี่ยก่อจอดนั่งเนี่ยพอปลอดอันกลางอีกเพื่ออันกลางสักจังบางคนไหนต้องไอเดมีนโกกาชิบาโลไอเดมีนโกดูฐานะเนโกกาคิบเดบันทอยกัดบันทอยนู่เดบันพวกหรือประกอบพวกรู้วิธีบันดาวยังเต้าเนี่ยให้แก่สมรุ่งในประกอบยุติทัวให้นอกรายที่บันต้วนไปหาจุดปุ่มมุกเนี่ยแต่บางโอนยืนกับปุ่มเดจุดแก้ปุ่มนอลแต่อาการอีกเพื่อตอนนี้ให้จะเตรียมทีไอซองอันนี้ให้จังเฮียนในเชิงมุกหมกอ้างในกับปุ่มในเนปิลปัจจุบันในกับปีชิบรอดกับปุ่มแต่ใส่จะโหเนี่ยนั่งไง
ที่สายนั่นคือทางลุยอะไรเกิดโดยลุยสายเรื่องราวยังทางไปอินสตอลต้องเอาได้ถูกฟรีต้องเอาได้คือแต่นำหัวใจว่าคือเวียเยลเลนเซนได้มาดองจังน้องเครื่องเทียนนี่แต่เชียร์บอลเราการนะจะการช่วยกวาดจะช่วยกวาดจังน้องเยี่ยมเชียร์รถมันใส่ของมันคนไหนตัวไปลาวเชียงเข้าน้อยลาวในกระดอยเพราะมายกไปกระดอยแต่ส้มบังห้างในโกกาจะมาหมดท่าเอ๊ะแล้วนี่แล้วนี่คือน้องมันนั้นเนี่ยปัญญากรที่ประอาที่ผมเปิ้ลนี่จังโกกาเราบอกเพิ่มเติมแต่เฮียนแต่การจำลองเลือกสถาบันท่าแต่ท่าเนี่ยจะดูแต่ยื่นดูจะไทยยังไงนั่นคือเนี่ยโดยบอกอนุบาลยังยังไงจังแต่บอกคนไหนกล้าหาญจังต้องท่าแล้วยื่นบอกแล้วผู้เชี่ยวรถก็ป้องใจแต่วิทยานิยมประชมหนึ่งไปหาข้างข้างแต่คือคริสตันแต่บัตรนึงไอ้นาจะต้องรื้อกอแต่ปกป้องตามในบัตรออกกลางในชื่อต่อว่ากับชาวในชาวจังๆเตากาแต่ออดินเตากาตำแหน่งเจ้ากาบองปุ่นมาดิอาสันเตอร์ตำแหน่งเจ้าเตากาได้เลยนั่งไงแต่การซ้อมพระในเรือทีนี้กี้การบองปุ่นในเรือเส้นคือเตาบานพระนะไอ้ท่านตกลงใจตกลงใจรถไฟบ้านนึงแต่นำปากกาเอาตำแหน่งการหลังวิ่งนะจังเตาให้ก็จะมีทีนาคาเจ้าใช่ปะดำไปออยบองปุ่นจุดจิตรุกจิตนั่งตะตัวสปอลเนี่ยนู่นแต่ตำแหน่งเอาไอ้พอจุกเจ็ดบ้านที่บ้านโดยแต่รถไฟไทยแต่กีฬาตำแหน่งตำแหน่งนี้เนี่ยเพื่อจะมวยนี้แต่เกมเป็นชั้นเตี้ยแต่ก็ชั้นเตี้ยคอมปังแปลงก็สร้างขีดบอกกี้ไอ้ขึ้นเมื่อส่งไปได้ประชุมนู่นแต่มาสบัดนู่นอาทิตย์นู่นแต่นิวยอร์กตะมูลให้ก็ได้รถไฟไทยทำไมเนี่ยก็มองอันชื่นมองได้ให้ได้มันชื่นมองปีพรุ่งแต่กี้กับปุ่งแต่เรียบจอมปัญหาตัวกี้ที่น้องเลี้ยงกี้จะลองเตะทำไมเนี่ยแต่ไปเชื่อชุนว่าประบอกกี้กับปุ่งกับโชว์นั่งก้าวบนรถอย่างเปี้ยเนี่ยหนึ่งในปัญหาอย่างเสด็จเก่งจังนี่จิตนี่บอกบ้านบอกห้างอย่างไรคือนี่ให้กีการบอกห้างเดือดการเดือดเพียบเกียร์รถมันไกลแต่ตัวคนเราจังปุ่งแต่รถชิปรถบอกล้วนเนี่ยนั่งไงจังกี้มันไอ้โม่แดงโม่ลงไฮไกที่มันไอ้โม่มาโจรวมสถาบันเป็นที่บ้านที่บ้านที่บอกห้างที่ยกเจ็ดตุ๊กตาจังปุ่งปวดบอกกี้จังแต่รีไอพวกรีไอยืมวิ่งเบียร์เข้าเคลียร์เบียร์ตัวอินเตอร์วิ่งเคยเด็กจังรีไอรถไฟยืมวิ่งครั้งหลังจะเปลี่ยนเช่นมาแคร์มาแคร์ชีฮะมาแคร์เฮ้ยจังคือการแต่เรียกตามนานมอนี่คือกอดบ้านผมปิงบ้านหมายางกอดหมายางกอดบ้านผมปิงเอาไว้ได้ก็ผมปิงบ้านนู้นตรงหน้ากอดผมปิงบ้านนู้นการแต่จ้องบังหายในมุกมอดบังหายในครัวในเรือที่เวทกาซาชนะชิสกอลโดจีในประชุมอาเซียนโดจีตื่นได้จูบในมหาบัณฑิตในจังตื่นให้เจ้าที่บ้าคือโจเจ็ดมาบังหายนะเจ้าโจรวมที่ชนะจมูกนักกรรมกรไอจังตื่นนำไปบังหายมุกมอดในทางครัวนึงเมื่อตื่นอ่อนเมียนไปเชียร์ไปเหยียบเพียบอ่อยบอมโอนไอความโตรแต่ดอลล์เกียร์กาปุ๊บคือบ้านบังหายแต่โกกาเป็นกอดเอาไว้ได้ที่ช่างใบเอาไว้ได้ที่จะเป็นบอกได้ไปเชียร์จังกรรมไปเชียร์นั่นคือกอดอะไรบ้านลึกกอดมาบังหายที่อันนี้คือกอดทัดเด็กน้องกาเปล่าสนิทหรือก็ดาวตามกูกาหรือบ่แต่กระดาษปฏิชุนอย่าจำนวนแต่กุ๊กลุกเราได้นะจังไกลนี้ฮะแต่ที่แต่มาห้าเด็ดไพ่ดอกกุ๊กของพศสำหรับปะเชียบปะเชียบประหลอดยิ่งจังมันจะรู้อย่างไรนี่คือท่าดำไปสตาร์ปะเชียบบ่เจ๊ขย่มซ้ำติ๊กบ้องหมายถึงจะไปเรียนจังจิตดอกให้สมบัติบ้องช่วยสังเคราะห์ให้นึงดำไปบรรต่อดอกบรรจบกรรมที่ยิ่งสมบัติบ้องช่วยสายไพ่นึงมีไอจีจังเคราะห์ดำไปใจจูนดอกปะเชียบประหลอดยิ่งแต่ยิ่งกูถอยยังไม่กลับมาสมกรุ๊ปเจ๊นั่งไงเดี๋ยวยิ่งได้เลยหุ่นมาไหนนี่คือยังเคยหายคือได้มันอดเขาแบบพวกเก๋เคยนี่มันมุ้ยโยลุยหมดเชียโยลุยหมดที่มุ้ยยังปราพวกเก๋ปราเดอแบบที่จอมรัฐวิธีกรณีของมหาอินทร์ตอนแรกนี่สักแต่โมกัมพูชีแต่เรียนเนื้อปฏิการเนื้ออเมริกันเนื้อแคนาดานั่นคือได้เกกรณีของมหาอินทร์ไทยเป็นหุ่นมาไหนตั้งเมาตั้งเต๋อแต่โมช่วยเลือกชื่อโมช่วยอ้อจังตื่นนะนำไปบ่มจังเด้มีปัญหาเคยนี่ไกลนี่เฮ้ยจังบ้านอันนั้นมวยตื่นที่ปีคือเอาหมดเจ้าตรงจะต้องให้คนเกนอมลุยสกไม้ตั้งเมาเกลุยยืดขีดเคยเนี่ยในที่ของนิวยอร์กนั่นคือทากีจงเป็นนั่นคือมันอาจมีนยื่นแดดประชาชนยืนตายในคอมโมปีรอกเทียนไปเตอร์โรเตอร์โรในจูนทากีเดย์นั่นนะการเป็นเตอร์บานในกรมแดดกว่าคณะประชาชนนั่นคือเกย์เปล่าไอ้ก็ตาเฮ้ยตามแดดทากีนั่นนะคือดำไปจูรวมปฏิกรรมแดดประชังนั่งปุ่นแดดยื่นแดดยืนตายนั่นนั่งไงมาจังคือทากีจำนายลุยจามันจะลุยหมดเชี่ยมันเจนดำไปเลิกมุกงอดเกย์ชีมหาสัตว์มหาอจาจังเตอร์เอาเกย์เมื่อเคยโมตะคุณนั่นอาจารย์นะมีเนี่ยมาจูรวมชาวเนี่ยก็เนี่ยแต่เกมกรุ๊ปจากหลังการต้องเอาชีวิตอันตรายที่เมื่อเคยจังแต่อันนั้นคืออันนั้นคือการจองฟ้าดอกบอสนักดองไม้ดังแต่มาดองแต่เครื่องปิดดังไปการช่วยมันจังช่างไฟเจอรถคือเกมมันควอลลี่จังนี่ให้ได้คือเรื่องมาเดี๋ยวไปได้ยื่นออกเนี่ยเราย่นมาจังชมมาชมส้มมาจูรวมมันนั่งให้สังคมทาบอมโอนยื่นกู้ดับเชื้อเลือดเฮ้ยให้บอมโอนยื่นคลานนั่งเราได้สลังเราได้เคยเนี่ยพิบเพื่อหาเคยลุยกับเอาอย่างสะท้อนนั่นจะได้สบายตื่นเดี๋ยวจังเฮ้ยเขียนเตี้ยมวยดำไปแต่เชียร์บังการนาคาแต่บังการนู่จุ่มรุ่นเอาเงินกาทั่วบ้าโดยที่ตอนเลยบอมโอนยิงในยุคปัตย์ในไอ้ประเทศกัมพูชีนั่งในบอมโอนยิงในพงศ์โรคุนั่นคือการกันต่อตัวทุกทวีลังจมพูใจกับกุลแต่เงินกระดิบแบบนึงบ่าจังยิงออกเงินกิจสัตย์นั่นแต่เงินบอมโอนทำไมยิงบูจับปุ๊บนั่นแต่เงินกระดิบแบบนึงนะบ่าจัง
วิธีสาธารณกุศลคือกูดาวได้สำคัญของพอดคือจึงทั่วจะน่าดำไปประเทศคิดอาการสมบูรณ์บ้านมีนามชุมานมีกุศลคือระบบแต่พวกรู้ชีวะปอนนี่เราใจมันอายเนื้อบ้านที่ไปจองเอาเงินประเทศเอาบอดเบอร์ปอนพวกรู้ในตำแหน่งปีบ้านนองกาบอดนะไปพวกยืมมวยอัดเงินเนี่ยจุนเนี่ยได้ช่วยหมกเนี่ยอัดที่อัดเงินจุนกี้นองกาช่วยพี่เรือนองกี้กำเยื่อบ้านสมชุนนังเอาคนบ้านสมเอาคนบองแย่เพียบเฮียเข้มจังประกอบไอ้บองสำหรับติดเปียปอนในเรื่องอันนี้เฮียเข้มจังไอ้บองช่วยบรรจงอยู่บอลติดในสาเข้มเคยยุ่นเซนกอดคอยปีคนมาเน็ตบานคลายสันตระกฐานั่นคือกอดมาอุดเคลียมแต่มาดองบาตเซอุดทาปรับเตาเนี่ยประชังทาเปริโกนกอดบานคลายสันตระกฐานในองค์การสัจจิตแต่บองก็ยังไม่ได้การคลายนี่วิจิจิตคลายเวลจงกรุบไม่ถูกน้อมแต่อ้อหรือมูลก็เอาคลายแต่คนมาเน็ตมาส่งกันบาสมคลายบ่บัดอกุนโลกยัดพรมบันยื่นในยปีสมาชิกในองค์การสหประชาชาติเมนสำนักแต่ปฏิคมายื่นที่บันปฏิทังอ้อได้เชียร์สมาชิกในองค์การสหประชาชาติคือรอแต่สันบานในองค์การสหประชาชาติคือต่อเขาดำนางปฏินั้นคือต่อจะรู้ไหมบันคือรายการเจรื่องธรรมดาที่เหมือนแมนเจรื่องไอออจาที่บันปัญไทยโอเคแต่ตัวสกอลท่ารัฐบาลโลกคุณเหมือนแมนนั่นเจรัฐบาลเกิดจริงกิการบอชโนตรมเต้าเสรียุติโทนนั่นคือกี่อัดใหญ่เต็มกับตัวสกอลเลยแต่เรื่องการแต่งกายเป็นจะเรื่องธรรมดาที่ไอ้กวาดนั่งกวาดใจแต่บ่มเป่ากวาดใจแต่อูดปราบปวดขมายืนปวดขมายืนคลาลูกดังคลางลูกเหมือนดังอย่างเต่าบาดจะเรื่องธรรมดาที่สำหรับคณะปะปิจจนกิตายแต่ปือไปเกี่ยวกับทอดบาดปัญจะอ้อยอ้อจ้าเหมือนอ้อจ้าที่บาดเคยบาดอ้อจ้านักตรงกาประจุมในองค์การทำจิตเจียนประเทศไทยไอ้กี่เมาให้อยู่รำไรกี่เหม็นประจุนในตำนานกี่เมาที่ยังเจริญธรรมดาที่มันแมนเจริญไอ้อาจารย์ที่คือเจริญกาบ่มเป่ากาผุดโพแมนทำแต่ละคนแซนนี่คือเนี่ยซาปวดเมียนแต่ความตัวละคนแซนตั้งใจแต่บ่มเป่าท่าสมนัดไอ้เถิดได้คนเหมือนนายไอ้เมาดังมันในการจังเออจังเออจังเออเหมือนแมนเวียนในท่าโอ้ยแต่นิยมรำไรสอบจะบ้านต่อไทยบ้านนั่นตัวละกี่หรือก่อนนิยมรำไรประกาศไอ้กระน้อยอ้อยแต่เป็นมีพบโลกนั่งได้ชีสมาชิกองการสัตว์ชีวิตคือบองจังปิจิตาคือเต่าแต่เต่าประจุนั่งหายมันมีในท่าตัวแต่หนียุโรปเตยนั่งบานเต่าบานติบานจังบานในท่าเนี่ยประเทศนั่งก็อาจูนดมนางเซนเซนบ้านที่เรื่องพูดได้แกอาจูนดมนางแกเต่าโดยนารุซีไอแกมีนตะเพียนเนี่ยเธอแบบได้ลาดมีบทตีนนะจูนเต่าแกเต่ารับไตรกาบอดเตยหรือก็เนี่ยไอ้เซมเซนเนี่ยไอ้เต่าบานไอ้บอสันนักเกิดจังขุเรย์ขังจึงไอ้ปฏิปักกายไอ้ใครจะตาจูนเต่าบานปัญญาเกิดใจคลาเกย์มันจับร้อมเกย์อัดการเกย์สำคัญก็เกย์อัดจูรุ่มได้บานไอ้เพื่อเฉินเกย์มันสำดาวเตลือนรุ่งรำไตรูเพียนเนี่ยเธอแบบใดได้เกย์เต่าเฉินเกย์เพื่อเฉินคือปฏิทินของภพโลกเกย์เฉินเต่ารับมันไตรกาบอติมาเกย์บานเกย์มันจำเตลือรำไตรูเพียนเนี่ยเธอแบบใดจูรุ่มเตไอ้สุธาตาลูกคนเหมือนนัดอัชชาบานแมนจะอัชชาได้คือสมัยปวดปวดเคยเนี่ยปวดสำลักมนุษย์รอบเลียนบานปวดเขาเกจาวไทยนั่วแต่ไอ้องการทำเจ็ดกินนั่วแต่อ้อยขังปวดไอ้เมียนดำนางเมียนอิงสรีไอ้เต้าบ้านอาจังมันไอ้อาจารย์ที่บอกโกลนั่งเจ็บบอกโกลดักนอนหลักกาก็ได้คือเจ็บบอกโกลได้ปวดรุ่ยก็ได้ก่อนนั่วแต่อ้อยเกอโจ้ชักบ้านบุฟัวอันนี้คือเจ้าอาชนะในประเทศในมวยในมวยเจ้าสมาชิกเกบ้านเจ้าหัตถ์เลขาเกบ้านตัวสกอร์ไฮบ้านปัญไตเรื่องบัตรเสด็จกันเรื่องที่มันตัวสกอตเกี่ยวกับสิ่งปัจจัยสำคัญได้ยื่นเฟอร์เอาไอ้รัฐบาลนอกประเทศนามุยพลัดโดนอกกับนัดหรือก็พลัดโดการดำเนินลูตราใต้ประเทศรัฐนอกขนมประเทศนุกเด็กชุนไอ้นุกเฟอร์กาประชังเฟอร์กาต่อว่าแต่ไม่เอาเมียงกาไกลปลายบัตรประชังต่อว่าได้สำเพียดแต่เรื่องรัฐบาลคุณไอ้เนี่ยยื่นมันไอ้ปึ้งแต่อันตรายเชียร์บานใจบาดโดยพุทธลูกท้าอัตตาให้อัตนาให้เนี่ยเท้าเก้าให้เนี่ยเท้าไปรอสัญญาจังไปเขาแต่ครุ่นตีปังชวนบัตรครุ่นยื่นอัดปังไกลชวนยื่นแต่บงที่คือขมิ้นหนาที่ช่วยยื่นที่บัตรไอ้นกน้องสำเพียดชาวอเมริกเทียนเทียนเนี่ยได้อเมริกไอ้กระทักกินเอาขังประเทศรัฐบาลจังประเทศรัฐคุณไอ้เนี่ยบัตรตู้ใบอย่างนักน้อยคือยื่นเท้าประช่างนาการดังนอมประกาศรบรัฐบาลโลกคนเหมือนนี่ไอ้โดยโลกแนวเชื่อมเลือกขังดาวมันคือเศรษฐกิจยังเบียดวนวงเศรษฐกิจยังเบียดอัดอริจมรานที่การนะวัชนอวัตรมเต้าอัดยุติโทไฮประเทศนู้อัดเมียนกรุบจับบาไฮประเทศนู้อัดเมียนยุติโทไฮจังทุกดังนอมมารวยชนะมาป้อนชนะเจ็ดเบียดเพื่อเอาประเทศกันแต่ไกลกรอเต้าไกลกรอเต้าเวมันสำคัญแต่ลือสมเด็จในยุ่งประมาณได้บะยึงกึศตามเท่าฉบับเต้าคือเอาแต่บกวนเนี่ยดังนอมนั้นบะทักกลุ่มนี้ก็ยังกรุบฉบับกลุ่มนี้บางยังตาตาของลมเจตตายังครบฉบับเจตตายนู่นให้ยังฉบับกับน็อตนู่นให้บางยังยกฉบับนั้นต่ออ่านหัวยกอ่านหัวอ่อยตั้มต่อตามฉบับนู่นบางเฟอร์อ่อยประเทศยังจีนเลื่อนบางบางโดยรอทั้งไงนั่นคือยังประเทศไรปัญไตกันบ๊อบเมื่อเหม็นบ๊อบกุมมันนี่จอมเด็กเบี้ยเต้าเจียรบบ๊อบครัวซานยม
คือหาแต่ในการบอกโกลในการรู้ซาดูพายจะเฟื่องอ่อยไปเทียบรอดยังเว้นอันนี้ให้เฟื่องอ่อยยังบัดบังสัตว์ไรเพียไปนกน้องสกมายังเคยเนี่ยจะเปียตันนี้กี้เนี่ยแต่รัวซีปุ๊ดได้โลลุ่มบาดให้เถ้าเบากว่าต่อเคลียร์ตีให้ปวดได้ติงได้ติงเทียบบังลุ่มนึงบังบานบุญตามชนามเฮ้ยเราอัดลุยบังอัดแกงเงาเฟื่องเทียบให้เถ้าตะลุ่อ่อยตะไก่นึงวิ่งมันจ้าบุไรนึงวิ่งเถ้าเกี้ยเอาบุญแผ่มปอนดอลลาร์ให้มนุษย์บังจิตดับชนามเฮ้ยมาท่าเราสกมายังเคยท่าก็ถ้าสันซองโกปรีวงโต๊ะรัวซีตามโต๊ะวงทุ่มรัวซีตามทุ่มเฟื่องอ้อยโกรักมายังก็ยุ่งแล้วยังดอกใหญ่มันจริงๆยังสมอ้อยขมายังมีเพียบคลาหันล้างในดำใบโรคยุติทัวบาดบักเมียนยุติทัวได้ครองสกุลนั้นกรมทารายเมียนกลางเงาฟื้นกรมทารายเมียนลุยใต้บ่อสันนักเมียนยุติทัวได้ไว้ไว้ครบยังไปเถอะวันนี้อันตรายใช่ไหมยังยืนเปลี่ยนเรียยืนดอลเปลี่ยนกับนอทักยังจูรวมปนังบัดคุณลูกจะร้องบัดมันยุดป้าสมอคุณบางทีเราทราบไปเปลี่ยนยืนดอลท้ายบ่าเฮยสมอคุณดอกบองอุ่นจูรวมจีดเฮยสมแฟลมน้องคุณดอกบองอุ่นยืนถึงออกคืนแต่บานตามดันพวกยืนถึงใบเนี้ยบ่าเฮยสมคำท้าไอ้ที่คือยืนปานระดับพอปีกาทุกปฏิกรรมในมุกองการสาธิตเฮยไอ้ดิบองพิจิตรจังคือคนแซนคอมนะบ่าคือคอมอย่างไม่อ้อยคนมาแนทบานมาประชุมในองการสัตว์จีนนั้นสกจัดนะอ้อยโกนหนึ่งล้างตามจึงเขาหรือลูกบ้านทอมอย่างไม่กระดาวเตาเกลิกลกลิบมัดอย่างนั้นก็คือไม่เอาไว้ได้คนแซนจำบ้าน